ޕްރޮގްރާމްގަ މެހެމާނެއް ގޮތުން ބައިވެރިވެވަޑައިގެން ދެއްވަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް. މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ފުރަތަމަ ހަމަ މި ފައިސަލްގެ 50 ވަނަ އުފަންދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަޅުގަނޑުމެން ރާއްޖެ ޓީވީގެ ހުރިހާ މުވައްޒަފުންނާ މެނޭޖްމަންޓާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަރިސް ކުރަން އިނގޭތޯ. އުފާވެރި އުފަންދުވަހެއް. ޝުކުރިއްޔާ. އުފާވެއްޖެ. އާދެ. މި ތާރީހީ ވަގުތެއްގަ މި ބައްދަލުވީ އިނގޭތޯ. މީހެއްގެ ހަޔާތުން 50 އަހަރު ފާއިތުވެގެން ދިޔުމަކީ މި ވަރަށް ބައިވަރު ތަޖުރިބާއާ ވަރަށް ގިނަ ކަންކަމާ ދަސްވެ، ވަރަށް ބޮޑަށް ދުނިޔެ އެނގިގެން ދާނެ ދިޔުމަކަށް ވާނެތާ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ފައިސަލްގެ ހަޔާތްޕުޅުގެ ވޭތުވެދިޔަ 50 އަހަރުގެ ބައެއް ވާހަކަ ދައްކާލާނަން. ހަމަ އެއާ އެއްކޮށް މި ސިޔާސީ ގޮތުން މިދުވަސްކޮޅު މި ހުރި ބައެއް ވާހަކަތަކުގެ މި ވާހަކަތަކާ ގުޅޭ ގޮތުން ފައިސަލް ދެކެވަޑައިގަންނަވާ ގޮތް ވެސް އަޅުގަނޑު ސާފުކޮށްދެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން މި މިހާތަނަށް ތާރީހު ދިރާސާ ކުރާ ފަރާތްތަކުން ބުނާ ގޮތުން ރާއްޖޭގެ ތާރީހުގަ ވެސް ނާއިބު ރައީސްކަން އެންމެ ދިގު މުއްދަތަކަށް ކުރެއްވި ބޭފުޅަކީ ފައިސަލް. މާނަޔަކީ ވަފާތެރިކަމާއެކު ނާއިބު ރައީސްކަމުގަ ހުންނެވި ބޭފުޅަކީ ފައިސަލް ދެން އިނގޭތޯ. އެހެންވީމަ ވަރަށް ބޮޑު ސިޔާސީ ބޭފުޅަކަށް ފައިސަލް ވެވަޑައިގަންނަވާނެ ގައިމުވެސް އިނގޭތޯ. ފުރަތަމަ މި ފަށާނީ އަޅުގަނޑަށް ހީވަނީ ދެން ހަމަ މި ފައިސަލްގެ ހަޔާތްޕުޅުގެ އެންމެ ކުރީ ހިސާބުން ބައެއް ވާހަކަ މި ހަނދުމަފުޅު ހުރި ބައެއް ވާހަކަ އަޅުގަނޑުމެންނަށް ހިއްސާކޮށްދެއްވިއްޔާ ރަނގަޅު. އެންމެ ކުރީގެ ބައެއް ހަނދާންތައް އިނގޭތޯ. ރަށުގަ އުޅުއްވިއިރު ތުއްޕުޅުއިރުގެ އެންމެ ކުރީގެ ބައެއް ހަނދާންތައް އާދަޔާ ހިލާފު ބައެއް ކަންކަން. އާދެ، ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ މި އުފާކޮށްފިން އިނގޭތޯ. ހާއްސަކޮށް ރާއްޖެ ޓީވީގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން. އަޅުގަނޑުގެ ހަޔާތުގަ މިއަދު މި ފަދަ ފުރުސަތެއް އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ. މި ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ވެސް މި ހަޔާތުގަ އަންނާނެ ދުވަސްތަކެއް އަޅުގަނޑު ވެސް ހަމަ ގުނަމުން މި ދަނީ. އެންމެ ކުޑައިރުގެ މި ކަންތައްތައް ހަނދާންތަކާ. ދެން މި އެނގިވަޑައިގަންނަވާނެ މި އެ ދުވަސްވަރު މި ހާއްސަކޮށް މި ރަށްރަށުގަ ދެން ވަރަށް ތަފާތު. މުޅި ރާއްޖޭގެ ވެސް މި މިހާރުގެ މި ކުދިންނަށް ސިކުނޑިއަށް ގެންނަން، ހިތަށް ގެންނަން ތަންކޮޅެއް ހަމަ އުނދަގޫވެސް ވާނެ. އޭރު މީގެ ގާތްގަނޑަކަށް 50 އަހަރު ކުރީގެ ވާހަކަ. ދެން އެހެންނަސް ދެން އަޅުގަނޑުގެ ހަނދާން ހުރީ ގާތްގަނޑަކަށް މި 44 އަހަރު، 45 ވަރަކަށް އަހަރު ކުރީގެ ހަނދާންތައް ހުރީ. މި އަޅުގަނޑަށް ދެން ހަމަ މި އަބަދުވެސް ހަނދާނަށް އާދޭ މި އެންމެ ކުޑައިރުވެސް އުމުރުން ހަމަ މި 4-5 އަހަރު، 6 އަހަރުގަވެސް މި އަޅުގަނޑަށް މި ވަރަށް ބޮޑަށް މި ކުޅިވަރު ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ދެން އޭރު ދެން ވަރަށް މި ފާރެއް ދެން ނުހުންނާތާ އިން ފާރެއް ދޮއްތޯ. މުޅި ނެއިބަރސް، އަވަށްޓެރިންނަކީ މުޅިން އެއްބައެއްގެ ގޮތުގަތާ ހުންނަނީ. އެގޮތުން ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ އަޅުގަނޑަށް ދެން އޭރު އެގޮތަށް މި ދެން މިހާރު އާންމުކޮށް މި ނުކުރާ ކަހަލަ އޭރު ދެން ގޭމްސްއާ އެކަހަލަ އެއްޗިއްސެއް ނޫންތާ ހުންނާނެ ދޮއްތޯ. އެހެންވީމަ މުޅިން ވެސް މި ކުޅިވަރު ކަންތައްތަކުގެ މޫދަށާ ދެން ފުވައްމުލަކުގެ އެނގިވަޑައިގަންނަވާނެ މި އޮންނާނެ މި ކިޅި ދޮއްތޯ. އަޅުގަނޑު މި ކިޔާ. ދެން ހަމަ އެއާއެކު މި އަޅުގަނޑުގެ ހާއްސަކޮށް ބައްޕަ ވެސް ހަމަ މި ވަރަށް މަސައްކަތްތެރި ބޭފުޅެއް. އެހެންވެ އަޅުގަނޑުގެ ހަނދާނަށް އާދޭ އެންމެ ކުޑައިރުވެސް އަޅުގަނޑު މި ގޮވައިގެން ބައްޕަ ތަންތަނަށް ވަޑައިގަންނަވާނެ. އެންމެ ކުޑައިރުވެސް މަސައްކަތުގެ ކަންތައްތަކުގަ އުޅުއްވާއިރުވެސް އަޅުގަނޑު މި ގޮވައިގެން. ދެން ހަނދާންތައް އެބަހުރި އިނގޭތޯ. މި އޭރު މި މަކްތަބް އޭރު ރަށުގަ މަކްތަބަށް އަޅުގަނޑުމެން ދެން އެ މި ދާއިރުވެސް އަޅުގަނޑު މި ހަމަ މި ބައިސްކަލެއްގެ ހުންގާނު މަތީގަ އިންޓޯލް ހަމަ އަޅައިގެން އަޅުގަނޑު މި ދާ ހަނދާން އަޅުގަނޑުގެ އެބަހުރި. ދެން އޭރުވެސް ދެން އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމެއް މި ބުރުއެޅުން. މި ދޮންވެލި ހުންނާނެތާ ދޮއްތޯ ގޭގަ. ދެން ވަރަށް ގިނަ ބުރުއެޅުމާ ތަންތަނަށް އަރާ އެރުން ވަރަށް ފާރު އަރަން މި އަނެއް ފުރާޅު މައްޗަށް އަރަން ގަސްތަކަށް އަރަން. ދެން އެހެން އުޅޭއިރު އެބަހުރި މި ހަމަ އެކޮޅުކޮޅުން ވެއްޓިފަސް. އެހެންނަމަވެސް އިރާދަކުރެއްވީތީ މާބޮޑު ދެން އަނިޔާއެއް ދެން އެ ނުވާނެތާ ދޮއްތޯ. އެ އުމުރުގަ އެހެން ދިމާވާ ކަންތައްތަކުގަ އާންމުކޮށް މާބޮޑު އަނިޔާއެއް ނުވާނެ. އެ ދެން އެކްސްޕީރިއަންސް ދެން އެކަހަލަ ވަރަށް ދެން މި ބައިސްކަލްގެ އަޅުގަނޑު ހުރެގެން މި އަނެއް ފުށަށް ހުރެގެން އަޅުގަނޑު ދުއްވާ އެކަހަލަ ކަންތައް ހުރޭ. ބެރު ހުރޭ ނޫންތޯ ފީފާ ދޮއްތޯ އަޅުގަނޑުމެން ކިޔާނީ. ތެޔޮ ފީފާ އަޅުގަނޑުމެން ކިޔާނީ. ދަގަނޑު އެ މައްޗަށް އަރާ އެ ފުރޮޅަމުން ދުއްވުމާ. ދެން މި ކުޅިވަރު އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން ހަމަ މުޅިން ވެސް ކޮންމެ ދުވަހަކީ ވެސް ހަމަ ކުޅިވަރު. ދެން އެކަމަކު ހެނދުނުގެ ދުވަސް، ހެނދުނު ފެށިގެން ދާނީ ހަމަ މި އަނެއް ކިޔެވުމަށް ދޮއްތޯ ގުރުއާން، ގުރުއާން ކިޔެވުމަށް ޓަކާ ދެން އޭރު މި އެންމެ ފަށައިގަންނަ ދުވަސްވަރުތައް ދޮއްތޯ. ދެން އެގޮތުން އެއީ ދެން އަޅުގަނޑުގެ ހަމަ މި ދެން އަޅުގަނޑަށް ހަމަ ހަނދާނަށް އާދޭ ދެން އަޅުގަނޑު މި ބައިވެރި ކުރާނެ ވަރަށް. އަޅުގަނޑުމެންނަށްވުރެ ތަންކޮޅެއް އުމުރުން ދޮށީ އަޅުގަނޑުގެ މި އެއްބަނޑު ބޭބެމެން ތިމާގެ. ދެން އެހެން ނަމަވެސް އެއީ ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ދެން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ޚާއްޞަކޮށް ބައްޕަ ދެން އަޅުގަނޑަށް ވަރަށް މި ކީކޭތޯ ދަންނަވާނެ ވަރަށް ކެއާރިން އަޅުގަނޑަށް ފެނުނީ މަސައްކަތްތަކުގެ ބައްޕަ ކުރައްވާ ކޮންމެ ކަމެއްގަ ވެސް އަޅުގަނޑު ބައިވެރި ކުރުމުގެ އެއީ ދެން އަޅުގަނޑުގެ ހަމަ އެންމެ އެ ރަށުގަ. ކެއުން ބުއިން ކިހިނެއްތޯ؟ މިހާރު މިސާލަކަށް ފުވައްމުލަކަކީ މިހާރުވެސް މި އަލަޔަށް ވަރަށް މަޝްހޫރު ރަށެއް ދެއްތޯ؟ ކައްޓުޅި އަލަ މި އޭރުގެ ކެއުން ބުއިން ވެސް ހަމަ އެހެންތޯ؟ ފައިސަލްމެންގެ ތުއްޕުޅުއިރުގަ. މި ކައްޓުޅި ދެން އެ އެނގިވަޑައިގަންނަވާނެ. ދެން އެ ތަންކޮޅެއް މި އެއީކީ އާންމުކޮށް އެގޮތަށް ކެއުމުގަ އެއްނޫން. ދެން އެ ޚާއްޞަކޮށް އެހެން އޮންނަ އެއްޗެއް. ދެން އެހެންނަމަވެސް ދެން މި ކެއުމުގަ ދެން ހަމަ ހުރިހާ މި ބަތާ ދެން އާންމުކޮށް އެ ދުވަސްވަރުގަ އޮންނަ ދެން އަޅުގަނޑުމެން ވެސް ހަމަ އެ ގޮތަށް މި ދެން މާ ޚާއްޞަ އެއްޗިހިތަކެއް ދެން އޭރު ނުހުންނާނެތާ. ދެއްތޯ މިހާރު މި ހުންނަ ކަހަލަ ތައްޔާރުކޮށްފަ ހުންނަ އެއްޗިއްސާ ހަށިގަނޑަށް ފައިދާވާ އެއްޗިހިތައް މުޅިން ވެސް. އޭރު ހުންނާނެ. އާދެ، މިހާރު މި ހުންނަ ކަހަލަ ހަށިގަނޑަށް ގެއްލުންވާ އެއްޗެއް ހަމަ ގައިމުވެސް އޭރު މި އެދެން ޔަގީންކަން އަޅުގަނޑަށް. އެ ކިހިނެއްތޯ ފުރަތަމަ މި ސްކޫލަކަށް މި ވަޑައިގެންނެވި ދުވަސް ހަނދުމަފުޅު އެބަހުރިތޯ؟ ރަސްމީ. އާދެ، މާލެ އައިސް، އަޅުގަނޑު މާލެ އައީ 1985 ވަނަ އަހަރު. އެއީ އަޅުގަނޑުގެ އުމުރުން 12 އަހަރު. ދެން ވަރަށް މަޖާ ކަމެއް ދެން އިނގޭތޯ އަޅުގަނޑު މާލެ އައީ ދެން އަޅުގަނޑުގެ ބޭބެ އޭރު މި މާލޭގަ ސްކޫލަށް. އެ ދެން މާގިނަ ބަޔަކު ނެތް ފުވައްމުލަކު އަޅުގަނޑުގެ ތިމާގެ މީހުންގެ ތެރެއިން ވަރަށް މަދު ބައެއް މާލެ، ވަރަށް މަދު ބައެއް މުޅި ރަށަށް ބަލާލި ކަމަށްވަންޏާވެސް ވަރަށް މަދު ބަޔަކަށް މާލެ އައިސް ކިޔެވުމުގެ ދެން ފުރުސަތު މި ލިބެނީ. ދެން މިހާރު ކަމަށް ވަންޏާމުން ކީކޭތޯ ދަންނަވާނީ އެއަށްވުރެ މާ ގިނަ މީހުން ތިބޭނެ ދެއްތޯ އެމެރިކާ ތަންތަނުގަ. އެއްރަށަކަށް ނިސްބަތްވާ ދެއްތޯ. އެހާވެސް މަދު. މި އަޅުގަނޑު ސްކޫލަކަށް ވަންނަން އައީ. ދެން އެހެންނަމަވެސް ވީގޮތަކީ އަޅުގަނޑަކަށް މާލެ އައިސް ވަދެވުނީ މަދަރުސާއަކަށް އިނގޭތޯ. މަދަރުސާއަށް ދެން އަޅުގަނޑު އެހެންވެ ވަރަށް ބައްޕަޔަށް ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހި އަޅުގަނޑު ވަރަށް ދެން ޝަކުވާ ދެއްތޯ އަނެއްހެން އަބަދު އަޅުގަނޑު ބުނީމަ ދެން މި ސްކޫލެއް ނޫނެއް ނޫންހޭ މީ. މަދަރުސާއެކޭ އަޅުގަނޑު ބޭނުމީ ސްކޫލަކަށޭ ވަންނަން. ދެން ކޮންމެއަކަސް އަޅުގަނޑުގެ ބައްޕަގެ މި ޕީޕީއެސް އަޅުގަނޑު ފަހުން އެ ދެން އޭރު ޕްރިންސިޕަލަކީ ވެސް ބައްޕަގެ ހަމަ މީ ވަރަށް ރަޙްމަތްތެރި އެ ބޭފުޅެއް. އެހެންވީމަ އަދި އަޅުގަނޑުގެ ބޭބެ ސްކޫލްގަ ހުރުމާ އެކު ދެން އަޅުގަނޑަށް މި ޕީޕީއެސް އިން 1985 ވަނަ އަހަރު، މި ގްރޭޑް ދެން އެވެސް ވަރަށް އެހެން ގޮތަކަށް އިނގޭތޯ މި ގްރޭޑް ހަތަރަކަށް އަޅުގަނޑަށް މި ވަންނަން މި ވާގޮތަކީ އަޅުގަނޑުގެ އަސްލު މި ފެންވަރެއް ގްރޭޑް ހަތަރެއްގެ ފެންވަރެއް އަޅުގަނޑުގެ ނެތް. ދެން މި ހާއްސަކޮށް ހިސާބާ އިނގިރޭސިއާ މި ދެން ވަންނަން މި ޖެހެނީ ގްރޭޑް ތިނަކަށް. މި ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ބައްޕައަށް ދެންނެވިން ނުކެރޭނެ ވަންނާކަށް އަޅުގަނޑަށް. އެއީ ސޯޓު ލާންޖެހޭ. ދެން އަޅުގަނޑު ވާގޮތަކީ މި ފުޓުބޯޅަ ކުޅެ އޭރުވެސް މި ދެންނެވިތާ ކުޅުމުގެ ތެރެއިން ދެން މާކަ ރީއްޗެއް ނުވާނެ ކަށިމަތީގެ. ތަންކޮޅެއް ބޮޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަލާކުވެފަ އޮންނާނީ އޭރު އިންޖަރީ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ އުނދަގޫވަނީ ހަމަ ސޯޓު ބުރި ލާފަ އޭރު ދެން. އެހެންވީމަ ދެން ކޮންމެއަކަސް އަޅުގަނޑަށް ފުރުސަތު ލިބުނީ ގްރޭޑް ހަތަރެއް. ދެން އެއީ ވަރަށް ބޮޑު މި ޗެލެންޖެއް އަޅުގަނޑަށް. ދެން އެހެންވީމަ ތަންކޮޅެއް އަޅުގަނޑުގެ ހުރި ފެންވަރަށްވުރެ މަތީ ގްރޭޑެއްގަ އުޅެން ޖެހުމަކީ އަޅުގަނޑަށް ދެން ވަރަށް އުނދަގޫ ކަމަކަށްވި. މި އެ ހިސާބުން ފެށިގެން ދެން މި އޯ ލެވެލްއާ ހަމަ އީޕީއެސްގަތޯ؟ ކޮބާތޯ މި އެހާ ހިސާބަށް އީޕީއެސްގަ ވަގުތު މި އަހަރުތަކެއް ހޭދަ ކުރެއްވިއިރު، އަބަދު އެއްކޮށް އުޅުނު ބަޔަކު އުޅޭނެ ދެއްތޯ؟ ނޫނީ ހަމަ ސްކޫލް ދައުރުގެ އެންމެ ގާތް ބޭފުޅުން. ކޮބާތޯ މިހާރު އެ ބޭފުޅުން؟ ކޮން ބޭފުޅުންނެއްތޯ އެ؟ އަޅުގަނޑަށް މި ދެން އެނގިވަޑައިގަންނަވާނެ އެ ދުވަސްވަރުގެ މި ގްރޭޑް ހަތަރެއްގެ އުމުރުން 12 އަހަރުގަ އެއްވެސް ކަހަލަ މި މާ ގިނަ ފޮޓޯތަކެއް އަދި މިހާރު މި ހުންނަ ގޮތަށް މި އަނެއް މުވާސަލާތީ ކަންތައްތައް ނޫނީ ސޯޝަލް މީޑިއާގެ ވެސް ނޯވޭ. އެހެންވީމަ، ދެން ހަނދާނުގަ ހުންނަން ޖެހެނީ ހުރިހާ އެއްޗެއް. ފޮޓޯތަކާ އެއްޗެއްސް މި ހުންނަނީ ހަމަ ހަނދާނުގަ ހުންނަނީ. އޭރު މާ ހަނދާން ގަދައޭ. ދެން އަޅުގަނޑު މި ގްރޭޑް ހަތަރެއް ދެން މި ދެންނެވި ގޮތަށް ހަމަ މި ދެން ޗެލެންޖިން މި މާލެ މި ބަހުރުވަސް ނޭނގެ އަޅުގަނޑަށް. ދެން ވަރަށް އުނދަގޫވާނެތާ ދެއްތޯ. އެހެންވީމަ ކްލާހުގަ ވެސް ވާގޮތަކީ ދެން ރަށު ބަހުން ގިނައިން އަޅުގަނޑަށް ވާހަކަ ދެއްކެނީ. ދެން އެހެންވީމަ ދެން އެހެން ގޮތަކަށް ދެން ކުޑަކޮށް އުނދަގޫ. ދެން އެހެންނަމަވެސް ކުޑަކުދިން ވީމަ ދެން އެހެން މި އެއްޗެކޭ އަދި މީހަކު އެހެން ކުއްޖަކު ބުންޏަސް އެވެސް ދެން ވާނެ މަޖާކަމަށް. ދެއްތޯ. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ދެން އަޅުގަނޑުގެ ހަމަ މި އެ ކްލާހެއްގަ ހަމަ މި ހަނދާން ހުރި އިނގޭތޯ. މިހާރު ދެން މި ވަގުތުގެ މި މަޖިލިސް ތެރެއަށް ބަލާކޮށްޏަސް އަޅުގަނޑު 18 ވަނަ މަޖިލިހުގަ އަޅުގަނޑުގެ ކްލާސްމޭޓް ވަރަށް ގިނަ. އަޅުގަނޑާ އެއްކޮށް އޭރު މި އެމްޕީ އަލީ އާޒިމާ އަދި މިހާރު މެމްބަރު އިމްތިޔާޒް ފަހްމީ މެމްބަރު ދެން ގޮއްސަ އޭރު އަލީ މައުރޫފާ އަދި އަލީ އާރިފް، މި ހުރިހާ ބޭފުޅުންނަކީ އަޅުގަނޑާ އެއްކޮށް، އަޅުގަނޑާ އެއް ކްލާހެއްގަ ހަމަ މި. އެހެންވީމަ ދެން އަދި ނޫނަސް ހަމަ މިހާރުވެސް ހަމަ މި ވަރަށް ހަމަ މި އިސް ރަނގަޅު މަގާމުތަކުގަ ވަރަށް ހަމަ ރަނގަޅު ތައުލީމީ އަދި އެކި ގޮތްގޮތުން ވަރަށް ކާމިޔާބު ބޭފުޅުން ހަމަ މި އަޅުގަނޑުގެ ކްލާސްމޭޓުން އެކި ދާއިރާތަކުގަ އެބަ ތިއްބެވި. ހަމަ ކުޅިވަރުގެ ދާއިރާގަ، ވިޔަފާރީގެ ދާއިރާގަ އަދި ޚިދްމަތުގެ ދާއިރާގަ ހަމަ މި ޑޮކްޓަރީކަން ވަރަށް އެކި އެކި ދާއިރާތަކުގަ ހަމަ އެބަ ތިބި. ކިޔަވާ ވިދާޅުވުމުގެ އިތުރަށް ދެން މި އީޕީއެސް އުޅުއްވި އިތުރަށް ކުރެއްވި ކޮންކަމެއްތޯ އެކްސްޓްރާ ހަރަކާތްތަކުގަ؟ އަޅުގަނޑު ދެން މި ކުޅެން އުޅުނީ. އަޅުގަނޑު ދެން މާލެ އައިސް މި އުޅެން އުޅުނީ. ދެން އަޅުގަނޑުގެ މި މީމް އަލިފް ސަމިޓޭ އަޅުގަނޑުގެ ދެން ދައްތައެއް، މި އަޅުގަނޑުގެ ދޮންމަންމަ މި އެގޭގަ ދެން އެއީ ގެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތިބެނީ އަބަދުވެސް ކޮޓަރިއެއްގަ. އަޅުގަނޑު ބައްޕަ ދެން މާލެ ވަޑައިގެންފަ މާ ކުރީއްސުރެން ފެށިގެން ވެސް ކޮޓަރިއެއް ހުންނާނެ ހިފާފަ ބައްޕަ. މި ދެން އެ ކޮޓަރިއެއްގަ އަޅުގަނޑާ ބޭބެއާ ދެމީހުން އުމުރުން 12 އަހަރުން ފެށިގެން ހަމަ އެކަނި މި ކުލީ ކޮޓަރިއެއްގަ ދެން އެ އަޅުގަނޑުމެން މި އުޅެމުން ދިޔައީ. އެއީ ދެން އަޅުގަނޑުމެންގެ މި މާލެއިން އައިސް އުޅެން ޖެހުނު ގޮތަކީ. އެހެންވީމަ ދެން ތަންކޮޅެއް އެ އުމުރުގަ ވެސް ދެން ބޭބެ ވެސް އަޅުގަނޑާ ވުރެ 2-3 އަހަރު މި ދޮށީ. ދެން އެހެންވީމަ އެހާ އުމުރުން އަދި ދޮށިއެއް ނުވާނެ ދެއްތޯ. އެހެން ނަމަވެސް ދެން އިރާދަކުރެއްވީތީ ދެން ބޮޑަށް މި އެހެން ވުމާއެކު ކަމަށް ވެދާނެ ފަހަރެއްގަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ރަށުގަ އުޅުނުއިރު ވެސް މުޅިން ވެސް ހަމަ ފުޓުބޯޅަ ކުޅުމާ އަޅުގަނޑުމެންގެ އެ ގޯޅި ތެރޭގަ ހަމަ ދެން ނަސީބު ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް އޭރުވެސް މި ލިބޭ އެއްޗެއް ނޫން ފުޓުބޯޅައަކީ އޭރު. މި ރަށްރަށުގަ ހަމަ މި ފުއްޕާހަމުގަ ފޮތި އޮޅާގެން ކަހަލަ ގޮތަކަށް. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް ބައްޕަ އަޅުގަނޑަށް މި ގެނެސްދެއްވާ އޭރުވެސް މި ފުޓުބޯޅަ. މި ދެން އެހެންވީމަ މި ފުޓުބޯޅައިގެ ފޯރީގަ މާލެ މީގަ އަޅުގަނޑުމެން އައި ދުވަސްވަރަކީ އެނގިވަޑައިގަންނަވާނެ 1985 އަކީ ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައިގަ އަދި މިހާތަނަށް އެންމެ ފޯރިގަދަވި އަހަރު. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ތަށި މިލްކު ކުރި ނިއު ރޭޑިއަންޓާ އެ އެންމެ ގަދަޔަށް. އެހެންވީމަ އެ ފޯރީގަ ދެން އަޅުގަނޑަށް ވެސް ހަމަ ކުޅެން ފެށުނު. ހަމަ ދެން މި މުޅިން ވެސް ކުޅުން އޮތީ ފުޓްބޯޅަޔާ ކްރިކެޓާ ހާއްސަކޮށް، ދެ ކުޅިވަރު ކުޅުނީ. ދެން އީޕީއެސްގަ ވެސް ވީގޮތަކީ އެ ދުވަސްވަރު އިންޓަ ސްކޫލް މުބާރާތްތަކަކީ ވަރަށް، ވަރަށް ބޮޑަށް މި ޝައުގުވެރިކަން އޮންނަ، ވަރަށް ބޮޑަށް ސަރުކާރުން ވެސް އޭރު ވަރަށް ބޮޑަށް މި ސްކޫލްތަކުގެ ޚާއްޞަކޮށް އިންޓަ ސްކޫލް މުބާރާތްތައް ވަރަށް ބޮޑަށް ޕްރޮމޯޓްކޮށް އެ ވަރަށް ބޮޑަށް ކުރެވޭ ކަމެއް. އެގޮތުން ފުޓްބޯޅަ މުބާރާތާ ދެން ކްރިކެޓުގަ ދެން އަޅުގަނޑު މި ސްކޫލްގަ ދެން އެންމެ ކޮންޓިނިއުކޮށް އަޅުގަނޑު ހަމަ މި ދެން ގޮސް ނެޝަނަލް ޓީމާ ހަމަޔަށް ސްކޫލްގެ ކެޕްޓަން ކަމާ އެއްކޮށް އަޅުގަނޑަށް ކްރިކެޓުގަ ދެން އަޅުގަނޑު މި ދިޔައީ. ދެން ނަމަވެސް އެހެނިހެން ހަމަ ކުޅިވަރުތަކުގެ އެހެންވީމަ ވީގޮތަކީ ދެން މާލެ ކިޔަވަން އަޔަސް ދެން ހުރިހާ އެކި މީހުން ތަފާތުވާނެތާ. ދެން ބައެއް ކުދިން ރަށަށް ދާނީ ކިޔެވުމުގެ ރޮނގުން ވަރަށް މަތީ ފާސް އެ ނޫނީ އެ ރިޕޯޓް ދެއްތޯ. ދެން އަޅުގަނޑަށް ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް އަތުގަ ހުރި ކުޅިވަރުގެ ރޮނގުން އެކަހަލަ އެއްޗިހިތައް އަޅުގަނޑަށް ލިބުނު އެއްޗެއް ލިބުނީ ސެޓްފިކެޓެއް ގޮތުގަ ނޫނީ ރިމާކަބަލް މި އެއްޗެއް ގޮތުގަ އަޅުގަނޑަށް ދެން މި ކުޅިވަރު. ދެން ނަމަވެސް އަނެއް ކިޔެވުމުގަ އަޅުގަނޑު މި އެކަނި އުޅުނު މި ޓިއުޝަނެއް ނުނަގާ ހަމައެކަނި ބޭބެގެ އެހީތެރިކަން ކިޔެވުމަށްޓަކާ ހަމައެކަނި އަޅުގަނޑަށް ތޯހާ ނަސީމް އަޅުގަނޑު ބޭބެ މި ލިބުނު މި ކުއްޖަކަށް ބަލާފަ އަޅުގަނޑު ވެސް ހަމަ ބަރާބަރަށް ފާސްވަމުން ދިޔައީ، ވަނަތައް ވެސް ލިބެމުން ދިޔަ. އެހެންވީމަ ގޯހެއް ނޫން އެއްގޮތަކަށް. ވަރަށް މި ހަމަ ޅަ އުމުރުން ފެށިގެން އެކަންޏެއް މިނެގެ ބޭބެ ދެބޭފުޅުން މާލޭގަ ދެން މިހެން ކޮޓަރީގަ މިހެން އުޅުއްވާ ހުރިހާ ކަމެއް އުޅުއްވި. މި ވަރަށް ގިނަ ފަހަރަށް މިހެން ރަށްރަށުން އައިސް މާލޭގަ ކިޔަވަން މިހެން ތިބޭއިރު ހަމަ ވަރަށް ގިނަ މަސައްކަތް ކޮށްގެން އުޅެނީ ދެއްތޯ؟ މި ކިހިނެއްތޯ އެ ދިރިއުޅުމުން ކޮންމެސް ވަރަކަށް ކޮންކޮން ކަމެއްތޯ މިހެން ކުރައްވަން އުޅުއްވަނީ؟ މިސާލަކަށް މި ބައެއް ފަހަރު ދެން ސްކޫލު ދަރަށް ގޮސް ފެން ގެނައުމާ ދެން އަޅުގަނޑުމެން ހަމަ ކުރި ކަންކަން އިނގޭތޯ؟ ކިހިނެއްތޯ އޭރުގެ ދުވަސްވަރު ކަންކަން އޮންނަނީ؟ ދެން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މުޅިން ވެސް އުޅުނީ މި ކޮޓަރި ކުއްޔަށް ހިފައިގެން ހަމަ ގާތްގަނޑަކަށް މާލޭގަ ދެން ހަތަރު ފަސް ގެއެއްގަ އަޅުގަނޑުމެންނަށް އުޅެވުނު. ދެން ދާއިމީކޮށް އަޅުގަނޑުމެންނަށް އެއްގޭގަ ވަރަށް ގިނަ ދުވަހު އަޅުގަނޑު އުޅުނީ 1985 އިން ފެށިގެން އުޅެވުނު. މި ދެން އަޅުގަނޑުމެންގެ މި ބެލެނިވެރި ފަރާތެއްގެ ގޮތުގަ އޮތީ ބޭބެގެ އަޅުގަނޑު ދޮންމަންމަ. ދެން މި އެއީ މަނާގެ އިބްރާހިމް މަނިކް މީމް އަލިފް ސަމިޓް. އޭގަ ދެން މި ބޭބެ އެއީ ވަރަށް ރަނގަޅު ބޭފުޅެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ކުދިންނަށް ވަރަށް މި ހެޔޮ. ދެން އަޅުގަނޑުމެންގެ މި ހަތަރު ފިރިހެން ތިބި އަޅުގަނޑު ބޭބެއާ ފަސް ކުދިން ތިބި. ޖުމްލަ މުޅި ފިރިހެން ކުދިން. އެއީ ބޭބެގެ މި ދެ ކުދިންނާ އަދި އަޅުގަނޑުގެ މި ދޮންމަންމަގެ އަޅުގަނޑު ބޭބެއާ އިތުރަށް އަދި އެއް ކުއްޖަކު ހުރޭ އަބްދުލް ފަތީހް އަޅުގަނޑާ އެއްކޮށް ސްކޫލްގަ ހަމަ. އެހެންވެ އަޅުގަނޑުމެންގެ ފަސް ބެއިން ދެން އެ އުޅުނުއިރު އަޅުގަނޑުމެން ކުރާ ކަމަކަށް އޮންނަނީ ހަމަ ކުޅުން. ހަމަ ފަސް މީހުން ވެސް ހަމަ ކުޅުން ހިއްކިތަނަށް ހަމަ ދާނީ. ހަމަ މި ބަންދު ދުވަހެއް ކަމަށް ވަންޏާ ފަތިހު 5 ގަޑި ބައިގަ ކުޅެން. މި ސްކޫލް ދުވަސްތަކުގަ މެންދުރު ފަހު ސްކޫލް ނިންމާލާފަ މި 1 ޖަހާއިރު އެ ކުޅެން، ކްރިކެޓް ކުޅެން ދެން ހަވީރު ފުޓުބޯޅަ ކުޅެން ކުޅުން އަޅުގަނޑުމެން ކަމަކީ. ދެން މި ބޭބެއާ ދައްތަ އަޅުގަނޑުމެންނަކަށް މި ދެން އިތުރު އެއްވެސް ކަހަލަ މަސައްކަތެއް އަނެކެއްޗެއް ނުކުރައްވާ އަޅުގަނޑުމެން ލައްވާ މާބޮޑު އެހެން ކަންތައްތަކެއް ދުވަހަކުވެސް ހަމަ އެއްވެސް މި އަޅުގަނޑުމެންގެ ތެރެއިން ފަސް ބޭންގެ ތެރެއިން އެއްވެސް އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް އޮންނަނީ ކުޅިވަރު ކުޅުމާ ދެން ކިޔަވަން ދައްތަ. ދެން އެއީ އެހެންވީމަ މި ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ، ޚާއްޞަކޮށް އަޅުގަނޑާ ދޭތެރޭގަ ހަމަ ވަރަށް ރަނގަޅަށް މި ކަންތައްތައް ކުރޭ. މި ވަރަށް އަނެއް ޅަ އުމުރުގެ ވަޒީފާ އަދާކުރަން ފައްޓައިފި. އަޅުގަނޑުގެ މައުލޫމާތު ގޯސް ނޫނިޔާމުން މި ރާއްޖޭގެ ރިސޯޓެއްގަ މެނޭޖަރކަން ކުރެއްވި، އެންމެ ހަގު އުމުރުގަ މެނޭޖަރކަން ކުރެއްވި ބޭފުޅަކީ ފައިސަލް އިނގޭތޯ. މި އުމުރުން 20 އަހަރުގަ ރިސޯޓެއްގެ މެނޭޖަރކަން ލިބިވަޑައިފި. މި އެ ވާހަކަ އަޅުގަނޑުމެން ދިޔުމުގެ ކުރިން ހިތަށް އަރަނީ މިހާރުގެ އަނބިކަނބަލުންނާ ބައްދަލުވީ ކިހިނެއްތޯ؟ މި އަޅުގަނޑަށް ދެން ތަންކޮޅެއް މި ބައެއް މީހުން ބުނަނީ ތަންކޮޅެއް މި ލަހުން ނޭ އަޅުގަނޑު މީހަކާ އިނދެވުނީ އިނގޭތޯ. ތަންކޮޅެއް ލަހޭ. ދެން އެއީ އުމުރުން މި 29 އަހަރު. ދެން މީގަ ވާގޮތަކީ އަޅުގަނޑުމެން މި ރިސޯޓުގަ ދެން މި ސްކޫލް ނިމުނު ގޮތަށް ގޮސް ރިސޯޓުގަ މި އުޅެނީ. ދެން އުޅޭކަން ވަންޏާ ދެން މި ރަށްރަށް ވެސް ދެވޭނީ ތަންކޮޅެއް މަދުވާނެތާ ދެއްތޯ. އަނެއްކާ މާލެ ވެސް އެހާ ގިނަ ގިނަ ދެން ނާންނާނެތާ. އެހެންވީމަ ދެން އެކަހަލަ ގޮތަކަށް ދެން ދިމާވެފަ އޮތީ ކަންނޭނގެ. ދެން އަޅުގަނޑު މީގެ އަންހެނުންނަކީ ހަމަ ރަށު ފުވައްމުލަކު މި ކުއްޖެއް. ދެން އަޅުގަނޑު ވެސް މާލެ އެހެންނަމަވެސް ދިމާވި. ދެން ސީދާ މި ކުރީގަ މި އެނގިގެނެއް ނޫން. ދެން އާންމުކޮށް ފުވައްމުލަކުގަ ދެން މި ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑު ދަންނަން. ދެން ވަރަށް ބޮޑަށް މި ގާތް ރަޙްމަތްތެރިކަން އޮވޭ. އެންމެން ވެސް އިނގޭ މުޅި ރަށުގެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުގެ އަންހެނުން އަޅުގަނޑެއް މި ނުދަންނަން އެގޮތަށް. ރަށުން ވެސް ފެނިފަ ބައްދަލުވެފައެއް ނެތް. ދެން ހަމަ މާލެއިން ދިމާވި. މާލެއިން ދިމާވެފަ ދެން ހަމަ ދެން އެ ދުވަސް ޖެހުނީ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ވެސް ހަމަ އެ ހިސާބު ފަށައިގަންނަ ހިސާބަށް ދެން ދިޔައީ. ދެން އެ ވަގުތު ވީ މިހާރުގެ މި އަންހެނުން ވެސް ހަމަ މި އެ ބޭނުންވެފަ ހުރި މީހަކާ މި ހަޔާތެއް ފެށުމަށް. އެ ދެން އެކަހަލަ ގޮތަކަށް ދެން ދިޔައީ އިނގޭތޯ. ދެން ކޮންމެސް މީހެއް އޮންނާނެތާ ދެން އަދި މީގަ ނުދެއްކޭނެ ވާހަކަ އޮންނާނެތާ. ދެން ހުރިހާ ވާހަކައެއް ދެން ދައްކަން ވެސް ދެން ފަސޭހަ ނުވާނެތާ. މި މިހާރު ދެ ބޭފުޅުން ވެސް އެބަ ތިބި ދެއްތޯ؟ މި އަނެއް ތިން ކުދިން. ތިން ކުދިން އެބަ ތިބި ދެއްތޯ؟ މި ކޮންކަހަލަ ބޭފުޅެއްތޯ އަނބިކަނބަލުންނަކީ؟ ކިހިނެއްތޯ ސިފަކުރައްވާނީ އަނބިކަނބަލުން؟ މި އާމިރު ދެން އެނގިވަޑައިގަންނަވާނެ ދެން އަޅުގަނޑުގެ މިހާރު ދެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ ދިރިއުޅުމުގަ މި ދެން އެންމެ މުހިއްމީ، ދެން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ އެންމެ މުހިއްމީ ދަރިން ދެއްތޯ؟ ދަރިން ހެޔޮ ގޮތުގަ ބަލާ ބޮޑުކުރުމަކީ އެންމެ މުހިއްމު ކަމަކީ. ދެން އަޅުގަނޑުގެ މި ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް މި އަބަދުވެސް އުޅެން ޖެހުނީ މި ރަށުން ބޭރުގަ ނޫނީ އަންހެނުން ދަރިންނާއެކު ރަށުން ބޭރުގަ. އެއީ އަޅުގަނޑުގެ މި ދޮށީ ދަރިގެ ހުރި މި ފަރުވާއަށްޓަކާ މުޅިން ކަހަލަ ގޮތަކަށް ހަމަ މި އުމުރުން މި 5 މަހުން ފެށިގެން، 6 މަހުން ފެށިގެން ރާއްޖޭން ބޭރުގަ ގިނަ ދުވަސްތަކެއް ވަންދެން. އެހެންވީމަ އެ ދެން ވަރަށް ބޮޑު މި ހިތްވަރު ކުރެއްވި އަންހެނުން ވަރަށް އަޅުގަނޑަށް ފެނުނީ ދެން ވަރަށް ހިތްވަރުގަދަ، ޚާއްޞަކޮށް އަޅުގަނޑުގެ ބޮޑު ދޮށީ ދަރިއަށް ވަރަށް ބޮޑަށް އެ ކެއާރިންނާ އެ ކަންތައްތައް އަޅުގަނޑަށް ފެނުނު. ދެން ހުރި އަދި އެ ކުއްޖާ ވެސް މި އަޅުގަނޑަށް މި ބޭނުންވާ ވަރަށް ވަގުތު އަސްލު ނުދެވޭ. އެއީ ރަށުން ބޭރުގަ އުޅެން ޖެހުމާ މަސައްކަތުގަ. ދެން މަސައްކަތް ކުރަން ޖެހޭ ދެއްތޯ؟ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ. ކަންދިމާކުރި ގޮތުން އަންހެނުންނަކީ ޓީޗަރެއް. ދެން އެހެންނަމަވެސް އަންހެނުން މި ދިމާވިއިރު ވެސް ޓީޗަރެއް އިނގޭތޯ؟ ދެން އެހެން ނަމަވެސް މި ދެންނެވި ގޮތަށް އެއްގައުމުން އަނެއްގައުމަށް އެގޮތަށް އުޅެން ޖެހުނީމަކަ ދެން އެ މަސައްކަތެއް ނުކުރެވޭނެ ދެއްތޯ؟ އެހެންވީމަ ޖެހުނީ ހުއްޓާލަން. އެހެންވީމަ އަޅުގަނޑު ޖެހޭނެތާ ދެއްތޯ؟ މިހާރު ދިމާވި ގޮތުން ވަރަށް ބޮޑަށް މަސައްކަތަށް ވިސްނަން. އެ އަންހެނުންނަކަށް މަސައްކަތެއް ނެތް ކުރެވޭކަށް އުޅެން ޖެހުނު ގޮތުން. ވަރަށް، ވަރަށް ރަނގަޅަށް ކުދިންގެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑަށް ވެސް މި ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވެގެން ދިޔައީ. އަޅުގަނޑުގެ ހަމަ މި ހަޔާތުގެ ހަމަ މި ހުރި ކޮންމެ ކުރިއެރުމަކާ މި އާދެވުނު މި މަސައްކަތުން ފެށިގެން ހަމަ އޭގެ އެއްބައި ދެއްތޯ؟ އަބަދުވެސް އެ ކޮންމެ މީހެއްގެ ވެސް ހަޔާތުގެ ބައިވެރިޔާއަކީ އެއީ އެ މީހެއްގެ ކުރާ މަސައްކަތުގެ ވެސް ކާމިޔާބީގެ ހަމަ 50% ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ބަލަނީ އަޅުގަނޑުގެ ހަމަ 50%އެއް ނޫން، އަޅުގަނޑުގެ މި 60% ކަމަށް އަޅުގަނޑު ބަލަނީ. އެކަމަކު ދެއްތޯ؟ މި ދެމީހުން އެކުން ކުރާ މަސައްކަތުން ހަޔާތެއް ކާމިޔާބު ވަނީ ދެއްތޯ. އެ ދެން މި އެންމެސް ގަބޫލު ކުރާނެ ކަމެއް. ދެން ބައެއް ފަހަރު ޕަސެންޓޭޖް ތަފާތެއް އުޅޭނެ ދެއްތޯ. އެހެންނޫންތަ؟ އެކަހަލަ ގޮތަކަށް ދަނީ. ވަޒީފާއަކަށް ފުރަތަމަ ވަޑައިގެންނެވި ދުވަސް އިނގޭތޯ މި ހަނދުމަފުޅު އެބަހުރިތޯ؟ އާދެ، މި އަޅުގަނޑު މި ފުރަތަމަ ދުވަހު އަޅުގަނޑު ވަޒީފާއަށް ދިޔަ އިރުވެސް ހޯރަފުށި މީހަކާ ދިމާވި އިނގޭތޯ. މި އަޅުގަނޑުގެ އުމުރުން އޭރު 18 އަހަރު. ދެން އާމިރު އަޅުގަނޑު ސްކޫލްގަ އުޅުނުއިރުވެސް ދެން އަޅުގަނޑުމެން ދެއްކަ މި ދެންނެވި ގޮތަށް ދެން މާގިނަ ކަންތައްތަކެއް ސިކުނޑިއަކަށް މިހާރު ދެން އޮންނާނެތާ ދޮއްތޯ ޕައިލެޓް ޓްރޭނިންއާ މެޑިކަލް ޑޮކްޓަރަކަށް ވުމާ، ދެން އެހެން ގޮއްސަ މީ ލޯޔަރަކަށް ވުމާ، ދެން ވަރަށް ތަފާތު ދޮއްތޯ މިހާރު އެބަހުރިތާ ޗޮއިސް ދޮއްތޯ. ދެން އެކަލަ އޭރަކު ދެން ނޭނގޭނެތާ އަޅުގަނޑުމެންނަށް ރަށުގަ އުޅޭއިރު ދެން އެ ހުރިހާ ކިހިނެއްތޯ އިނގޭނީ ކޯއްޗަކުންތޯ ފެންނާނީ ދޮއްތޯ. ދެން އެހެންނަމަވެސް އޭރު ދެން އަޅުގަނޑު ހަމަ ކުޑައިރުވެސް މި އަބަދުވެސް މަންމަ ކައިރި ބައްޕަ ކައިރިވެސް އަޅުގަނޑު ބުނާނީ ދެން އަޅުގަނޑު ބޮޑުވެގެން ވާނަމޭ މި ބޯޓު ދަތުރުކުރާ މި ކެޕްޓަނަކަށް އިނގޭތޯ. ދެން އެއީ ފަހުން ދެން އެ ބޯޓު ދަތުރުކުރަން ހެންވީމަ އިނގޭތޯ. ދެން ރިސޯޓް މެނޭޖަރަކަށް. އެ ދެ މެދުގަ އަޅުގަނޑު އުޅުނީ މުޅިން ޑްރީމީ އިނގޭތޯ. ދެން އަޅުގަނޑު އެކަހަލަ ގޮތަކަށް އަބަދުވެސް ދެން އެ މާ ކުރީގަ ސިކުނޑީގަ ހުންނަ ކަމެއް. ދެން އަޅުގަނޑު މި އަބަދުވެސް ބޭނުންވި ސްކޫލްގަ އުޅުނުއިރު ދެން އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން އޭރު ރިޕީޓް ވާނެ ނޫންތޯ ފާސް ނުވެއްޖެ ދޮއްތޯ؟ ރިޕީޓް ވާނެ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް މި އޭރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ގްރޭޑް 8ކަށް ވެސް މި ދެވެނީ. ގްރޭޑް 8ގެ ވަކި މި ސްޓްރީމަކަށް މި ދެވެނީ މި ފާސްވެގެން ދޮއްތޯ ޖޭއެސްސީ. އަޅުގަނޑު މި އެންމެ ފަހުން މި ޖޭއެސްސީ ހެދި އަޅުގަނޑުމެންގެ ބެޗް އެ ޖޫނިއަރ ސްކޫލް ސެޓްފިކެޓް. ދެން އެއްގޮތުން ދެން އަނެއްހެން ހަމަ ރަނގަޅުވެސް ކަމެއް ދެން އަނެއްހެން ވަރަށް ބޮޑަށް ކިޔަވަން ޖެހުނު އިނގޭތޯ ދެން އެ އެގްޒާމަކަށް ވެސް. ދެން ފާސްވެގެން ކޮންމެއަކަސް ގްރޭޑް 8އަށް ގޮއްސަ މި ވަކި ސްޓްރީމަކަށް މި ދެވެނީ ފާސްވީމަ. ދެން ގޮއްސަ ހަމަ މި އަޅުގަނޑުމެންނަށް އޯ ލެވެލްގެ ވެސް ސްކޫލް ފަރާތުން ބައިވެރިވެވެނީ އަނެއްކާ ވަކި އެންޓްރެންސް ޓެސްޓެއް ވެސް ހަދައިގެން ސްކޫލް ނަމުގަ ބައިވެރިވެ. އެހެން ނޫނީ ޖެހެނީ ކުލަ ހެދުމުގަ ދާން. ސްކޫލްގެ މި ވެދާނެ ފަހަރެއްގަ އެވްރެޖު މަތި ކުރަން ކަން ވެސް ދޮއްތޯ ސްކޫލްތަކުގެ އެކަހަލަ ކަމަކަސް ވެދާނެ. ދެން އަޅުގަނޑު ހަމަ އޭރު މި ކޮންމެއަކަސް މާލޭގަ ކިޔަވަން އައިސް އުޅުމަކީ އަދި މި އެއްވެސް ބަޔަކަށް މައިންބަފައިންނާ ދުރުގަ މި ދެން އެއީކީވެސް އެހާ މި މާ ކޮންމެހެން ހިތްފަސޭހަ ހުރިހާ އެންމެނަކީ ކޮންމެ ވަގުތަކީ އުފާވެރި ވަގުތެއްގެ ގޮތުގަ ވެސް ނޫން ދޮއްތޯ. އެއީ ވެސް ހަމަ ސެކްރިފައިސްއެއްތާ ދޮއްތޯ. މައިންބަފައިން ކުދިންގެ މައްޗަށް، ކުދިން ވެސް ވަރަށް ހިތްވަރާއެކު މި ރަށްރަށުން އައިއްސަ ހާއްސަކޮށް. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ މި އަބަދުވެސް ސިކުނޑީގަ ހުރި މި ވޭސްޓު ނުކުރާނަމޭ ޓައިމް. އޯ ލެވެލް ނިމޭ ދުވަހުވެސް ބަލާނީ ދެން މަސައްކަތަށޭ ދާނީ. ގޮއްސަ ދެން މަސައްކަތް ކޮށްގެނޭ ދެން ފަހުން އިތުރަށް މި ކިޔަވާނީ. ދެން އިނަފްއޭ އެ ހިސާބަށް. އެއީ ކޮންޓިނިއު ކުރަން ވެއްޖިއްޔާ ދެން މާ ބޮޑަށް ބަރުބޮޑުވާނެ ބައްޕަޔަށް ވެސް ދޮއްތޯ. ދެން އެހެންވީމަ އެ ވިސްނުމުގަ ހުރީ ހަމަ ދެން ކޮންމެއަކަސް ނަސީބު ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު އޯ ލެވެލް ނިންމާފަ، މާ ގިނަ ދުވަސްތަކެއް ނުވެ، މި ދެން ހަމަ ގިނަ ދުވަހެއް ނުވެ އިނގޭތޯ ހަމަ ވަރަށް އަވަސް މި ފުރުސަތެއްގަ އަޅުގަނޑަށް މި ލިބުނީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ މި ވަޒީފާއަކަށް ދާނަމޭ ދެން. ދެން ގޮއްސަ ފަހުން މި އިތުރު އަދި ރަނގަޅު ކަމެއް ވެސް ބެލޭނެތާ ދޮއްތޯ. ދެން އިއްތިފާގުން ދެން އަޅުގަނޑަށް މި އަސްލު ދެން ލިބުނީ ވެސް ހަމަ މި ވަރަށް އަޅުގަނޑު ހިތް އެދޭ ކަހަލަ ގޮތަކަށް ދިމާވި. އެއީ އޭރު މި ލަންކަން ފިނޮޅު މި ޕެރަޑައިސް އައިލެންޑް މި އޭރު މި ވިލާ ކުންފުންޏަށް މި ލިބުނު ވަގުތާ ދިމާވި. ދެން އެ އަޅުގަނޑުގެ ތިމާގެ ބޭފުޅެއް އޭރު އެ ވަގުތު ހުރެގެން އަޅުގަނޑު މި އަބްދުﷲ އަޙްމަދު ކިޔާ، ފުވައްމުލަކު އަޅުގަނޑުގެ ތިމާގެ. ދެން އަޅުގަނޑު ގުޅީ އަޅުގަނޑުގެ މި އަބްދުﷲ ބެއަށް. އަޅުގަނޑު ގުޅާފަ އަޅުގަނޑު މި ކޮންމެސް މީހެއް ބުނީ މި އަބްދުﷲ ބެ ހުންނަނީ މި ޕެރަޑައިސް އައިލެންޑް ހަދަން ފަށަނީއޭ، މިހާރު ކުރީގަ ލަންކަން ފިނޮޅު މި ތަޅާލަނީއޭ. އެހެންވީމަ މި އެ ރަނގަޅު ތަނެއް ނޫން ހެއްޔޭ ފައިސަލް. ދެން ކޮންމެއަކަސް އަޅުގަނޑަކަށް ނޭނގެ ކާކު ކަމެއް، އަޅުގަނޑު ބޭބެ ކަމަށް ވެދާނެ. ދެން އަބްދުﷲ ބެއަށް ގުޅީ. ގުޅީމަ ކޮންމެއަކަސް އަބްދުﷲ ބެ ދެން ހަމަޖައްސާފި އަޅުގަނޑަށް މި ވަޒީފާ ހަމަޖައްސާފި. ހަމަޖެއްސި ފަހުން ދެން މި ގާސިމް އިބްރާހިމް އެއީ އަޅުގަނޑުގެ ބައްޕަގެ ވެސް ހަމަ ވަރަށް ގާތް މި ދެ ރަހުމަތްތެރިން. ދެން ފަހުން އަޅުގަނޑު މި ފުރަން އުޅެނިކޮށް މި ބައްޕަ ވިދާޅުވެއްޖެ، ގާސިމް ވިދާޅުވިއޭ ބައްދަލު ކުރާށޭ. އެ ކޮންމެއަކަސް ބައްޕަ މި ދެންނެވި ތިމަންނަގެ ދަރިއެކޭ ފައިސަލްއަކީ. މިހާރު ތިކޮޅަށް ވަޒީފާ ހަމަޖެހިފަ އޮތީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު މި ގެންދެވި. ގެންދަވާފަ ދެން ވަރަށް ނަސޭހަތް ދެއްވި އަޅުގަނޑަށް މި އުޅެން ޖެހޭނެ ގޮތްތަކާ. ދެން އަޅުގަނޑު ވަރަށް ޅަތާ ދޮއްތޯ، 18 އަހަރު ވިއްޔާ އުމުރުން. ދެން ކޮންމެއަކަސް ދެން އަޅުގަނޑު ވަރަށް ހިތްވަރާއެކު އަޒުމެއްގަ އަޅުގަނޑު ހުރީ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ބޭނުންވެ ހިތުގަ އޮންނަނީ މި އަޅުގަނޑު ވާނަމޭ މެނޭޖަރަކަށް. ވާނަމޭ. ދެން ކޮންމެއަކަސް މި ހަމަ ހަމަޖެހުނު ތަނާ އެއްކޮށް އަޅުގަނޑު މި ބައްޕަ އަޅުގަނޑު ގޮވައިގެން މި އެއް ނަންބަރު ފާލަމަށް މި އަޅުގަނޑު ވަޑައިގެންފަ އަޅުގަނޑު ލޯންޗަށް ލާފަ ފުރުވާލި. ލޯންޗަކަށް ލާފަ. ދެން އޭރު އެކަމަ އަޅުގަނޑު ކައިރި ބައްޕަ ވިދާޅުވި، އަޅުގަނޑުގެ ހަމަ މި ބުރަކަށީގަ ހަމަ ފިރުމާލާފަ ވިދާޅުވި، އެނބުރި މި ފައިސަލް ނާންނައްޗޭ، އެނބުރި ނާންނައްޗޭ. ދެން އަޅުގަނޑު ދެން އިނގިއްޖެ ދެން އޭގެ މާނަޔަކީ އަޅުގަނޑު ކާމިޔާބު މީހަކަށް ވުމަށްޓަކާ މަސައްކަތް ކުރުމަށާ ހަމަ ދާ ކޮންމެ ތަނެއް ގޯސްވެގެން، ދާ ކޮންމެ ވަޒީފާ ގޯސްވެގެން އަނެއްކާ އެތަނުގަ ކާން ހުންނަ އެއްޗިހި ގޭގަ ކޭ އެއްޗިއްސެއް ނުލިބޭނެ، ނިދަން ޖެހޭނެ ވެސް ވަރަށް ވައްތަރަކަށޭ. މަސައްކަތެއް ކުރަން ޖެހޭނީ ހަމަ. މަސައްކަތް ކުރަން ޖެހޭނެ ނާންނައްޗޭ. އެ މަސައްކަތް ބުރައޭ ނޫނީ ތިމަންނަމެން ހަނދާންވަނީއޭ ކިޔާފަ. ދޯ؟ ނާންނައްޗޭ. ދެން އިރާދަކުރެއްވީތީ ދެން ރަނގަޅު އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ގޮއްސަ ދެން ވަރަށް އުނދަގޫ ދުވަސްތަކެއް އެއީ. މި އެހެން ނަމަވެސް ގާތްގަނޑަކަށް 600، 700، 700 ވަރަކަށް އެކި މި ބޭރު ގައުމުތަކާ ދިވެހިންނާ އެއްކޮށް މަސައްކަތް ކުރަން 2 އަހަރެއްހާ ދުވަހު. އެހެންވެ އެއީ އަޅުގަނޑުގެ ހަމަ މި ފެށުން އެއީ އިނގޭތޯ. އަޅުގަނޑުގެ ފެށުން. ދެން އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންތައްތައް މި ދަސްވި. މި މަސައްކަތުގެ ކަންތައްތައް މުޅިން ބިލްޑިން ކޮންސްޓްރަކްޝަން މި ޑިވެލޮޕްމަންޓް އޮތީ. އެހެންވީމަ މި މަސައްކަތް ކުރާ ފަރާތްތަކާ ރާއްޖޭގެ އެކި ރަށްރަށުގެ މި ގްރޫޕްތައް ހުރި، ކޮންޓްރެކްޓް ގްރޫޕްތައް. އެހެންވެ އެ ފަރާތްތަކުން ވެސް އަޅުގަނޑަށް މި ވަރަށް ގިނަ ކަންތައްތައް ދަސްވި. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުގެ އޭރުގެ މި ބޮސް، އަޅުގަނޑުގެ މި އެންމެ އިސް ބޭފުޅަކަށް ހުންނެވި ގާސިމް އިބްރާހިމްގެ ތިމާގެ ބޭފުޅެއް މަހުމޫދު އާދަމް ކިޔާ ބޭފުޅެއް ވަރަށް ހެޔޮ. އަޅުގަނޑަށް މަސައްކަތް ޖެއްސުން ނޫން ކަމެއް ނޯވޭ. އިނގޭތޯ؟ އަބަދު މަސައްކަތް. ދެން ވިދާޅުވާނެ އެއީ ބުރަކުރާކަށް ނޫނޭ، ރަނގަޅުވާނެ ފައިސަލް. ގިނަ ކަންތައް ކުރިވަރެކޭ ރަނގަޅީ. އެހެންވެ ދެން އެއާއެކު ދެން ގާސިމް އިބްރާހިމްގެ މި ފަރާތްޕުޅުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް މި ކަންތައްތައް ރަނގަޅަށް ކުރުމަށް ވަރަށް ގިނަ ފިލާވަޅުތައް، ވަރަށް ގިނަ ކަންތައްތައް ދަސްވެގެން ދިޔަ. ފުރަތަމަ ކުރައްވަން ޖެހުނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު ދިޔަ ގޮތަށް ގޮސް މި އަޅުގަނޑު މި ހަވާލުވި އޮފީހުގެ ހުރިހާ ކަމެއް، އަޅުގަނޑު ހުރިހާ މީހުން ރަޖިސްޓްރީ ކުރުމާ، ރަޖިސްޓްރީތައް ބެލެހެއްޓުމާ، މުސާރަ ޝީޓްތައް ހެދުމާ، މުސާރަ ނެގުމާ، މުސާރަ ދިނުން ވެސް އެ ހުރިހާ ގާތްގަނޑަކަށް މި އޭރު ކަމަށް ވަންޏާ ދިވެހިންގެ މުސާރަޔަކީ 550,000، 6 ލައްކަ ރުފިޔާ ޖުމްލަ ގާތްގަނޑަކަށް 35,000، 40,000 ޑޮލަރު ވަރު ދޭ ބޭރު މީހުންނަށް. އަދި ކޮންޓްރެކްޓް ގްރޫޕްތަކަށް ސިޓީ، ހުރިހާ ސިޓީތަކެއް ލިޔުމާ، އޮފީހުގަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް، މުވައްޒަފުންގެ ކެއުންބުއިމުގެ ހުރިހާ ކަމެއް އަޅުގަނޑު ބަދިގެއަށް ވަދެ މި އަޅުގަނޑު ބަލަން. ދެން ހަމަ އެއާއެކު އެމީހުންގެ މި ނިދުމުގެ ކަންތައްތައް ހުންނަ މި ގޮތާ އެ ހުރިހާ ކަމެއް ބެލެހެއްޓުން އަޅުގަނޑަށް އޮވޭ. ދެން އެއާއެކު މި ގްރޫޕްތަކަށް ބޭނުންވާ ސާމާނު ހުންނާނެތާ ދޮއްތޯ، ރޭނުމާ، ސިމެންތި ޖެހުމާ، ވަޑާމުގެ ކަންތައްތަކާ، ފުރާޅު ހިޔާ ކުރުމާ، ރަށުތެރެ ސާފު ކުރުމާ، މި ހުރިހާ ކަމެއްގަ މި އަޅުގަނޑު މި އެކަމުގަ ދެން ހަމަ އެންމެ އިސްކޮށް އޮފީހުން އެ ބޭނުންވާ އެއްޗިތައް ފޯރުކޮށްދިނުމަށްޓަކާ އެހެން މީހުން މެދުވެރިކޮށާ އަދި އަޅުގަނޑު ސީދާ ސީދާ ދެން އަޅުގަނޑު ބެލި އަސްލު ހަމަ އާމިރު ގިނަ. ދެން މި އިއްތިފާގުން މި ސިންގަޅަ މީހުން ގިނަ ތިބި ގާތްގަނޑަކަށް ހަމަ މި 75% ބޭރު މީހުންގެ. ދެން އަޅުގަނޑު އޭރު ސިންގަޅަ ބަހެއް ނޭނގެ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ހިތަށް އެރި މިވެސް ދަސްވާން ޖެހޭނެ. ކިހިނެއްހޭ މި މީހުންނަށް، އެމީހުންނަށް އިނގިރޭސިއެއް ނޭނގެ. މި ދެން ދިވެހި ނޭނގޭނެތާ މީހުންނަކަށް. ދެން އަޅުގަނޑު ކޮންމެވެސް ހަމަ ޝައުގުވެރިކަން ހުރި މި ބަސް. އެހެންވީމަ ދެ ތިން ހަތަރު މަސް ތެރޭ ސިންގަޅަ ބަސް ދަސްވެއްޖެ. ދެން ތަމަޅައިން ވެސް އުޅުނު. ތަމަޅަ މީހުން ވެސް އުޅުނު. ދެން އެހެންވީމަ ތަމަޅަ ބަސް ވެސް ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް މެނޭޖް ކޮށްލެވޭ ވަރު ވެއްޖެ. ސިންގަޅަ ބަސް އަޅުގަނޑަށް، ސިންގަޅަ ބަސް ދެން ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ އިރާދަކުރެއްވީތީ ދެން އަޅުގަނޑަށް މި ދަސްވެއްޖެ. ދެން އެއީ ހަމަ މި ވަރަށް އެކު އެކީގަ. އެހެންވީމަ ވީގޮތަކީ ބޭރު މީހުންނާ އަދި ހާއްސަކޮށް މި ރާއްޖޭގަ މި ދިވެހިން ހަމަ މި ތަންކޮޅު އުމުރުން ދުވަސްވީ މީހުން ގިނައީ. ވަރަށް ރަނގަޅު ޓީމް ވާކް އިނގޭތޯ. ދެން އަޅުގަނޑުގެ މި ދެން އެހެނިހެން ހުރިހާ މުވައްޒަފުންނާ އެއްކޮށް ވަރަށް އެއީ އަޅުގަނޑަށް ދެން ވަރަށް ގިނަ ކަންތައްތައް ﷲ އިރާދަކުރެއްވީތީ މި އޭގެ ތެރެއިން ހަމަ އެހެން ހުރިހާ ކަމެއްގަ އަޅުގަނޑު އުޅުނު. ރިސޯޓެއް ހެދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއްގަ ހުރިހާ ކަމެއްގެ ތެރޭގަ އަޅުގަނޑަށް އުޅެވުނު. އިއްތިފާޤުން ދެން ހަމަ މެނޭޖަރގެ ރޯލް ފުރަތަމަ އަދާކުރަން ފެއްޓެވުނީ ދެއްތޯ؟ އެ ދެން ފަހުން މި 2 އަހަރު ފަހުން ދެން އަނެއް މެނޭޖަރަކަށް ބަދަލުވީ ދެއްތޯ؟ މި ކޮބާތޯ ހޮބީއަކީ؟ އަނެއް ލަވަ ވެސް ވަރަކަށް ވިދާޅުވެ އުޅުއްވިންތޯ އެއްވެސް އިރެއްގަ؟ ކޮބާތޯ މި ހުސް ވަގުތު އަނެއް މުނިފޫހިފިލުވަން ކުރާ ކުޅިވަރުގެ އިތުރަށް؟ މި ދެން ކުޅިވަރު މި އެންމެ ބޮޑަށް. ދެން އޭގެ އިތުރަށް ދެން ހަމަ ލަވަ އޮންނާނެތާ ދޮއްތޯ؟ ދިވެހި ލަވަ، ދެން ހިންދީ ލަވަ އަޅުގަނޑަށް ވަރަށް ރީތި. ހިންދީ ހަމަ ލަވަތައް މިހާރުވެސް އަޅުގަނޑަށް ވަރަށް ރީތި އިނގޭތޯ. ކުރީގެ ހަމަ. ދެން އަޅުގަނޑު ހަނދާނަށް އާދޭ އިނގޭތޯ ހަމަ އެންމެ ކުޑައިރުގެ މި ލަވަތަކުގެ ތެރެއިން ޖުދާއީގެ مار گئی مجھے تیری جدائی. ދެން އެހެން ގޮސް ހަމަ މި އެ ދުވަސްވަރުގެ ހަމަ މި دل میں ہو تم. ދެން އަޅުގަނޑުމެންގެ ސްކޫލަށް ދާއިރުވެސް ކޮންމެ ދުވަހަކު ހެނދުނު އަޑު އިވޭނެ. އެހެން ގޮސް ދެން ހަމަ މި، އާދެ، ދެން ހަމަ ލަތާގެ ލަވަތަކާ އިނގޭތޯ، އާޝާ ބޯސްލޭ، މުހައްމަދު ރަފީ، ކިޝޯރު. ދެން ހަމަ މި ހަމަ ހުސްވޭ އިނގޭތޯ ބައެއް ފަހަރު ހަމަ އެކަހަލަ ގެއްލޭ، އާދެ، ގެއްލި ހަމަ ދެން އެހާވެސް ރީތި މި އެ ލަވަތައް. ކޮބާތޯ މި އެންމެ ގިނައިން ބެއްލެވުނު ފިލްމަކީ؟ އަޅުގަނޑު މި އަނެއް މި އަޅުގަނޑުގެ ހިންދީ ފިލްމްތޯ؟ އަޅުގަނޑު ދެން ހަމަ އާންމުކޮށް ހިންދީ ފިލްމެއް އިނގޭތޯ މި ބަލާ އުޅެނީ. އަޅުގަނޑު ވަރަށް ކުޑައިރު ފުވައްމުލަކު އަޅުގަނޑު ބައްޕަ ޓީވީއެއް ގެންދޭ 1984ގަ. ދެން އޭރު އަޅުގަނޑުމެން ގޭގަ ދައްކާނެ ކޮންމެ ރެއަކު އޮންނާނެ ހަތް ފިލްމު އޮންނާނެ. އެއީ އެނގިވަޑައިގަންނަވާނެ މި ނަސީބު އެނގިވަޑައިގަންނަވާނެ. ނަސީބާ، ފިފްޓީ ފިފްޓީއާ، އާނކޭން، ގިސްމަތު، ނަރަމް ގަރަމް، މި ދެން މިކާ، މި ދެން ކާލިޔާ ދޮއްތޯ ދުވަސްވަރު. ދެން އަޅުގަނޑު މި އަނެއް ޑޮން ވެސް ބެލިން އިނގޭތޯ. ޑޮން ދެން ގޮއްސަ މި ރޮކީ، ސަންޖޭ ދަތުގެ ރޮކީ 1982 ވަނަ އަހަރު ހަނދާން އަޅުގަނޑު ވަނީ. އެއީ 83 ހިސާބުގަ. ދެން މިކަހަ މި ބޭތާބް، މި އެދެން ތަންކޮޅެއް ދޮއްތޯ، ސަނީ ޑިއޯލް ދޮއްތޯ، ސަނީ ދޮއްތޯ. މި ދެން ލަވް ސްޓޯރީ. ލަވް ސްޓޯރީ ވަރަށް ރީތި ފިލްމެއް އިނގޭތޯ. މި ދެން އެހެން ގޮއްސަ ދެން މާލެ އައިސް ވެސް އަޅުގަނޑުމެން އޮންނާނީ ހަމަ ހުކުރު ދުވަސް ދެން އެއީ ހަމަ މި ނައިސްގެން ތިބޭނީ. މި މެންދުރުފަހު 2:30 ހަނދާން ވަނީ ސްޓާ ސިނަމާ ނޫނީ ނެޝަނަލް. ދެން އަޅުގަނޑަށް ވަރަށް ރީތި ފިލްމަކަށް ވި މި އިލްޒާމް އިނގޭތޯ. ދެން ނީލަމް އަޅުގަނޑަށް ދެން ވަރަށް ފޭވަރިޓް އިނގޭތޯ. ދެން އޭރު ނީލަމް. ދެން ނީލަމް ދެން ފޭވަރިޓް ހަމަ. ދެން އޭރު އަޅުގަނޑަށް ހަމަ ވަރަށް. ދެން އިލްޒާމް ބަލާފަވެސް ދެން އަފްސާނާ ޕިޔާރް ކާ. ދެން މިކަހަލަ ފިލްމުތައް ފެނުނީމަ ދެން ހަމަ ވަރަށް ހިތްހަމަޖެހުން ލިބޭ އިނގޭތޯ ދެން އޭރު. އޭ ވަރަށް އުފާވެރި ކަމެއްތާ. ވަރަށް އުފާވެރި. ދެން އެއީ. އަޅުގަނޑު މި ސްޓާ ސިނަމާ ފިލްމް ބަލަން ދިޔަ އިނގޭތޯ. މި އެ ވަރަށް ގިނައިން ހަމަ އޭރު ދެން މި ކުރާ ކަމެއް ވިޔަ ދެއްތޯ. މި އަނެއް އެރޭގަ މިވަނީ އިނގޭތޯ މި ފައިސަލްގެ ބަޔޮގްރަފީ ނެރެފަ އިނގޭތޯ. ކިހިނެއްތޯ، ކިހިނެއް މި ކޮންގޮތަކަށް ކުރެވިފަ ކަމެއްތޯ؟ މި އަޅުގަނޑުގެ ދެން މި ފޮތުގަ ދެން އާންމުކޮށް އާމިރު އަޅުގަނޑު މި އަބަދުވެސް މި ކޮންމެސް ވަރަކަށް ނޯޓުކޮށް އުޅެން. މި އަޅުގަނޑު ވަރަށް ކުރާހިތްވާ ކަމެއް ކޮންމެ ދުވަހަކުވެސް މަސައްކަތުގެ މި ތާވަލް މި ނޯޓު ކުރުން. އަބަދުވެސް އަޅުގަނޑު މަސައްކަތުން ނިކުތް ދުވަހުން ފެށިގެން ގަނޑެއްގަ އަޅުގަނޑު ލިޔެލަން އެ ދުވަހު ކުރަން އަޅުގަނޑު ކަނޑައަޅާ މަސައްކަތްތައް. ނިމުނީމަ ދެން ޓިކްކޮށްލަން. ދެން އެހެންވީމަ މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުގެ ސިކުނޑިއަށް ނަގާ ގެނެވިފަ ހުރި މި ކަންތައްތައް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު މި އަބަދުވެސް ލިޔަމުން އަންނަނީ މި އަޅުގަނޑުގެ މި ދެންނެވި ގޮތަށް އެކި އެކި މި ކަންތައްތައް ކޮށްފަ ހުންނަ ކަންތައްތައް، އެއީ ކުޅިވަރު ކަންތައްތަކަށް ވިޔަސް. އެހެންވީމަ އަދި ފޮޓޯތަކާ އެއްޗިސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އަޅުގަނޑު އެއްޗިހިތައް މި ރައްކާ ކުރަން. މި ކުޑައިރުގެ އެއްޗިހިތައް ވެސް މިހާރު އަޅުގަނޑު ގްރޭޑް 10ގެ ޔުނިފޯމް ވެސް އޮންނާނެ. އަޅުގަނޑު ރައްކާކޮށްފަ އޮންނާނެ ފަޓްލޫނާ މި ގަމީސް. އަޅުގަނޑު ދެން ވަރަށް ކުޑައިރުގެ އެއްޗިހިތައް ވަރަށް ގެންގުޅެ ބަހައްޓަން ބޭނުންވޭ. ފިއުޗާ ދެން ބައެއް ގިނަ އެއްޗެއް ގެއްލިއްޖެ ކަމަކު އިނގޭތޯ. ދެން މި އެގޮތުން ދެން އަޅުގަނޑަށް މި ހަމަ ލިޔެވިފަ ހުރެ، ނޯޓު ކުރެވިފަ ހުރެ، ލިޔެވިފަ ނޫން ބައެއް އެއްޗިހި މުހިއްމު ކަންތައްތައް ނޯޓު ކުރެވިފަ އަބަދުވެސް ހުރޭ އަޅުގަނޑުގެ 1986 ވަނަ އަހަރު ފެށިގެން މި ދެން އޭގެ ކުރީ ކަންތައްތައް ވެސް ހުރޭ އިނގޭތޯ. ދެން އަޅުގަނޑު މި ހަނދާނުގަ ހަމަ މި ހިނގާފަ ހުންނަ ކަންތައްތައް. އެހެންވީމަ ދެން ވީގޮތަކީ އަޅުގަނޑު 85ކުން ފެށިގެން ދެން ތަފާތު ގިނަ ކަންތައްތައް ކުރެވުނު ފުވައްމުލަކު ވެސް ހަމަ މި ކުޅިވަރާ، މުނިފޫހިފިލުވުމާ އަދި މި ޒުވާނުން ޝައުގުވެރިވާނެ ކަންތައްތަކާ އަދި ޤުރުއާން މުބާރާތްތަކާ ދީނީ ނަސޭހަތު ވަރަށް ގިނަ ކަންތައްތައް ނޯޓު ކުރެވިފަ ހުރި. މި ހުރިހާ ފޮޓޯތަކާ އެއްޗެއް ރައްކާ ކުރެވިފަ ހުރި. ދެން އަޅުގަނޑު އަބަދުވެސް ދެން ބޭނުންވި މި އަޅުގަނޑުގެ މި ކުރެވުނު ކަންތައްތަކުގެ މައްޗަށް އޮންނަންވާނެ ދެން ކޮންމެސް ކަހަލަ މި އޭގެ ސްޓޯރީއެއް ގޮތަށް އޮތުމަކީ ރަނގަޅު ކަމެކޭ. ދެން އަޅުގަނޑަކީ މި ލިޔުންތެރިއެއްގެ ގޮތުގަ ނޫނީ މާ ގޮތަށް އަދަބިއްޔާތުގެ ތެރެއިން އެ މީހެއް ވެސް ނޫން. ދެން އެހެންވީމަ އެއްޗިތައް ހުރި ހުއްޓާ ދެން ވާގޮތަކީ ވަރަށް ގިނަ އިންޓަވިއުތަކާ އެއްޗިހި އެހެން މި މިހާރަކު ނޫން އިނގޭތޯ ކޮންމެހެން މި މިހާރު މި 5 އަހަރު މި ޓީވީ ނޫނީ އިންޓަވިއު ނޫން. ކުރީގަ ވެސް ދެން އަޅުގަނޑު އެއްކަ ކުޅިވަރުގަ ކުރި ކަންތައްތަކުގެ ސަބަބުން ހަމަ އެކި އެކި ބޭފުޅުން ނޫސްވެރިންނާ ހަމަ ވަރަށް ގިނައިން މި އާމިރުގެ ބޭބެ ވެސް ހަމަ އަޅުގަނޑާ ހުންނާނެ އިނގޭތޯ މި މުސަލީމް ވެސް އާދެ، މި މިހާރުގަ ހަވީރުގަ އުޅުއްވި ވެސް އާދެ، އޭރު ވެސް އަޅުގަނޑުގެ ރައްޓެހިން އެއީ. މި ހަވީރުގެ އެންމެ ކުރީގަ މި އެ އުޅުއްވި ބޭފުޅުންނަކީ ވެސް އަދި ޓީވީ. ދެން އޭރު އޮންނާނީ ހަވީރާ އާފަތިސް ދަތަ. އާދެ، ކުޑަނެވި އައްބާސް. ޓީވީ މޯލްޑިވްސް ދެއްތޯ؟ ޓީވީ މޯލްޑިވްސް، އާދެ، ޓީވީ މޯލްޑިވްސް. އާދެ، މި އެ ނިމުނީ. އެހެންވީމަ، އެ ހުރިހާ ބޭފުޅުންނާ އަޅުގަނޑާ އޭރުވެސް 1990ގެ ކުރީކޮޅު މި މަސައްކަތު ދިޔަ އެ ހިސާބުން ފެށިގެން ވެސް އިނގެން ފަށައިފި. ދެން މެދުތެރޭގަ ހާއްސަކޮށް އަޅުގަނޑާ ވަރަށް ބޮޑަށް ގުޅުން އުފެދުނު. އެހެންވީމަ، އެގޮތަށް މި ހުއްޓާ މިފަހަރު އަޅުގަނޑު މިގޮތަށް އަޅުގަނޑު ދެން އެދިގެން ހުރި ހުއްޓާ މި އަޅުގަނޑާ މި ވޯލްޑް ކަޕަށް ދެން ވާގޮތަކީ މި ވޯލްޑް ކަޕް ކަމަށް ވަންޏާމުން ކޮންމެވެސް ކަމެއް އޮންނާނެ އަބަދުވެސް އިނގޭތޯ. 86 އިން ފެށިގެން ދެން ގޮސް ހާއްސަކޮށް 98 އިން ފެށިގެން ކޮންމެސް މެގަޒިންއެއް ނޫނީ ކޮންމެސް ކަމެއް އޯގަނައިޒް ކުރުން. އޭގެ ތެރެއިން އަޅުގަނޑާ ހަމަޔަށް މި ވަޑައިގަތީ މި ސާއިލް، މި ލިޔުންތެރިޔާ، މި އޮތަ، މި އަޙްމަދު ސާއިލް އަލީ ވަޑައިގެންފަ، މި އިންޓަވިއު ނެންގެވި. ދެން އެއީ މުހައްމަދު އާސިފް މޮންދު. ދެން އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ބޭފުޅެއް އެއީ. ޓީވީއަށް ޚާއްޞަކޮށް އަޅުގަނޑު މި އަނެއް ނެރުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރެއްވި މި މުހައްމަދު އާސިފް މޮންދު، ޚަލީލް އަދި ޓީވީ މާން މި ޝަމީމް މި މަސްއޫދު. މި ބޭފުޅުން ވަރަށް ބޮޑަށް އެ ފުރުސަތު އަޅުގަނޑަށް ހޯދާދެއްވި. ދެން ކޮންމެއަކަސް މޮންދު ވިދާޅުވެގެން މި ސާހިލް މިހާ އަޅުގަނޑާ މި ވަޑައިގަންނަވަނީ. ދެން އޭރު ނެގި އެކަމަކު މި ފުޓުބޯޅަޔާ ގުޅޭ ގޮތުން މި އާޖެންޓީނާ ދެން އަޅުގަނޑު މި އަބަދުވެސް ސަޕޯޓު ކުރަނީ މި ޓީމެއްގެ ގޮތުގަ. ދެން އެގޮތަށް ލިޔުމަށް ފަހު މި ސާހިލް ފަހުން މި ގެއަށް ވަޑައިގެންފަ މި އަޅުގަނޑު މި ކައިރި އުޅުއްވާނެ އަޅުގަނޑު ކުއްޖެއް އޭނަޔާ މި ގުޅުއްވާ ވިދާޅުވި ތިމަންނަ ޝައުގުވެރިކަން އެބަހުއްޓޭ އަޅުގަނޑުގެ މި ކަންތައްތަކުގެ މައްޗަށް. އެދުވަހު ދެކެވުނު ވާހަކަތަކުން ދެން ނާ ދެން އެކި ގޮތްގޮތުން އަޅުގަނޑު ދެންނެވި ވަރަށް ރަނގަޅޭ. ދެން އަޅުގަނޑުގެ ދަރިންނަށް ފެންނަން އޮންނާނެ ދޯތޯ. ހަމަގައިމުވެސް ދަރިންނަށް ފެންނާނެ ދޯތޯ. ބައްޕަ ނެތް ދުނިޔެއެއްގަވެސް ބައްޕަ މި ކޮށްފަ ހުރި ކަންތައްތައް ދޯތޯ. ފެނުނީމަ އެ ކުދިންނަށް ހަމަގައިމުވެސް އެއިން ކޮންމެސް ކަހަލަ ފައިދާތަކެއް ކުރާނެ ދޯތޯ. އެހެންވީމަ އަޅުގަނޑު ދެން އަބަދުވެސް ހަމަ ބޭނުން ވެފަ ހުރި ކަމެއް ދެން އެއީ މީގެ ފެށުމަކީ. ދެން މާޗު މަހުގެ 14 ވަނަ ދުވަހު އަޅުގަނޑާ ހަމަޔަށް މަސައްކަތް ފެއްޓީ ސާހިލް. ދެން ވަރަށް ޝައުގުވެރިކަމާއެކު އެ ބޭފުޅާ އެކަންތައް ކުރެއްވި. މި އާމިރާ އިނގޭތަ؟ އާމިރާ އަޅުގަނޑު މި. ދެން މި ފޮތުގަ މި އަޅުގަނޑު ރޭގަ ކޮންމެސް ވަރަކަށް ބަލާސްލިން އިނގޭތަ. ދެން ވަރަށް ގިނަ ވާހަކަ އެބަހުރި. ދެން ޕްރޮގްރާމް ވަގުތެއް ގޮތުން އަޅުގަނޑު ފޮތުގަ ހުރި ހުރިހާ ވާހަކަތަކަށް ނުދާން މި ތަންކޮޅެއް ކުރުކުރުކޮށް މި ގެންދަނީ އިނގޭތޯ. މި ސިޔާސީ ބޭފުޅެއް ފައިސަލްއަކީ އިނގޭތޯ. ފަހަރުގަ ދެން އެންމެ ބޭނުންފުޅުވާ މި ޓެގްލައިނަކަށް ނުވެދާނެ. ފައިސަލްއަކީ ވަރަށް ބޮޑަށް އިޖްތިމާޢީ މަސައްކަތްތަކުގަ ވަރަށް މަޝްހޫރު ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ފޮތް ބަލާލީމަސް އަދި އެކި އެކި އިންޓަވިއުތަކާ އެކި ބޭފުޅުންގެ ވާހަކަތައް އަޑުއަހާލީމަސް ފުވައްމުލަކު ވިޔަސް ކާށިދޫ ވިޔަސް އަދި އެހެން ތަންތާ ވިޔަސް އިޖްތިމާޢީ ކަންކަމާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިން ކަންކަމާ ވަރަށް ގިނަ ކަންކަމުގަ މި ހިލޭ ސާބަހަށް ވެސް އަދި އެހެން ގޮތްގޮތުން ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފަ ހުރި ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު ފައިސަލް ބޮޑަށް ދެން ބޭނުންފުޅުވާނީ އެނަމުން ކަންނޭ މުޚާޠަބް ވާން ވެސް. އެކަމަކު ރައްޔިތުން މަޖިލީހުގަ މަސައްކަތް ކުރައްވާފަ އެބަހުރި، ޚާއްޞަ މަޖިލީހުގަ މަސައްކަތް ކުރައްވާފަ އެބަހުރި، ސިޔާސީ ޕާޓީތަކުގަ މަސައްކަތް ކުރައްވާ މިހާރު ނާއިބު ރައީސް ކަމުގަ ތި ހުންނެވީ އިނގޭތޯ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވެސް ސިޔާސީ ބޭފުޅެއްގެ މި ނަން އޮންނާނެ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން މިހާރު ރާއްޖޭގެ ސިޔާސީ މަސްރަހު ވަރަށް ހަލަބޮލި ދުވަސްކޮޅެއް އިނގޭތޯ. އެކަމަކު މާބޮޑަށް ހަލަބޮލިވެގެން ގައުމުގަ މާބޮޑެތި ހަމަނުޖެހުންތަކެއް ހުރީކީ ނޫން. ރިޔާސީ އިންތިހާބު އޮތީ ކައިރީގަ. މިހާރު ފައިސަލް ތި ހުންނެވީ ނާއިބު ރައީސް ކަމުގެ މަގާމުގަ. މި ފައިސަލް ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީއަކީ ޖުމްހޫރީ ޕާޓީ. މުޅިން އެހެން ދިމާލެއްގެ އެހެން ކޯލިޝަނެއް ވަކި ކެންޑިޑޭޓެއް ނެރުމުގެ މަސައްކަތުގަ އެބަ އުޅުއްވާ. ފައިސަލް އެބަ ފެނޭ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ބައެއް ކެމްޕޭންތަކުން އިނގޭތޯ. ކިހިނެއްތޯ؟ ކޮންމެސް ވަރަކަށް ޚިޔާލުދެއްވާނެތޯ މި ކިހިނެއް ހިނގާ ކަމެއްތޯ؟ މި ރަނގަޅު ނޫންތޯ؟ އަޅުގަނޑަށް ހަމަ މި އަޅުގަނޑު މި އާމިރު ވަރަށް ބޮޑަށް މި އަޅުގަނޑުގެ އާއިލާ ތެރެއިންނާ އިނގޭތޯ؟ މި އަޅުގަނޑުގެ ރައްޓެހިންނާ އެކުގަ މަސައްކަތް ކުރެއްވި ފަރާތްތަކަށް އަބަދުވެސް ހަމަ މިހެން ކޮންމެ ދުވަހަކުވެސް ވާހަކަ ދެއްކި އަބަދުވެސް އަހަން ކިހިނެއްހޭ؟ އިނގޭތޯ؟ ކިހިނެއް އެވާގޮތަކީ އަޅުގަނޑުގެ ހަމައެކަނި ލޮލަށް ފެންނަ ނޫނީ އަޅުގަނޑު ކަންފަތަށް އަޑު އިވޭހާ ގޮތަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވެދާނެ ދޯތޯ؟ އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް އަހަން ކޮބައިތޯ އެންމެ. ދެން އަޅުގަނޑުގެ އެއްބަނޑު މީހުންނާ އަޅުގަނޑުގެ ތިމާގެ މީހުން ރަހްމަތްތެރިން ދެން ވަރަށް ހެޔޮއެދޭނެ ދޯތޯ އަޅުގަނޑަށް. އަޅުގަނޑަށް އެއްވެސް ޝައްކެއް ނެތް އެކަމަށް އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް އަހާ މި ސާފު މިހެން ކޮބާހޭ ބުނާށޭ މި ރަނގަޅު ގޮތަކަށް ކަންތައްތައް ނުކުރެވޭ ކަމަށް ވަންޏާ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މީގެ މި އަޅުގަނޑުގެ މި ސިޔާސީ ގޮތުން ދެން ތި ވިދާޅުވި ދޯތޯ. ދެން އަޅުގަނޑު ވެސް ބޮޑަށް ކިޔާ ހިތްވާ ބަހެއް ވެސް ނޫން މީ އިނގޭތޯ. މާ ސިޔާސީއަކީ އަޅުގަނޑު މި އެހާ ބޭނުންކުރާ ހިތްވާ ބަހެއް ނޫން. ދެން އެހެންނަމަވެސް ދެން ސިޔާސީ ވާނެ ދޯތޯ. ދެން މިހާރު ހުރިހާ އެންމެން ކާކުތޯ ސިޔާސީ ނޫނީ މި ގައުމުގަ؟ އެންމެން ވެސް ސިޔާސީ މީހުން މީ. ދެން އެހެންނަސް އަޅުގަނޑު ބައްޕަ އަޅުގަނޑަށް ވަރަށް ހިތްވަރު ދެއްވި އިނގޭތޯ މި ކަންކަމުގަ މަސައްކަތުގަ އުޅެން. އަދި ޚާއްޞަ މަޖިލީހަށް ނިކުތުމަކީ ވެސް އެއީ އިއުލާން ކުރެއްވި ދުވަހު ހަމަ ބައްޕަ ވިދާޅުވި އިނގޭތޯ ފައިސަލް މި ކުރިމަތިލާ ބައްޕައެއް ފެނިވަޑައިގަންނަވައޭ. ދެން އިއްތިފާގުން ރަށު މީހުން ދެން އޭރު އަޅުގަނޑުމެންގެ ކޮއްކޮމެން އަދި ވަރަށް ކުޑަވާނެތާ ދޯތޯ. ދެން އެހެންނަމަވެސް ދެން ފަހުން މި އައީ އަޅުގަނޑުގެ މި މަޖިލިސް، މި ކާށިދޫ ދާއިރާގެ އެ ކެމްޕޭން ދޯތޯ މަސައްކަތާ ދެން އެއާ އެއްކޮށް އައިރުސް ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތްވަރަކަށްވޭ. މިސާލަކަށް އަޅުގަނޑުގެ މި ޚާއްޞަކޮށް ފިރިހެން ކުދިންގެ ތެރެއިން ކަމަށް ވަންޏާ އަޅުގަނޑުގެ ކޮއްކޮ ގައިސަރު ނަސީމް އިނގޭތޯ. މި އެއީ ވެސް ރިސޯޓް ޖެނެރަލް މެނޭޖަރު ކަމުގަ. މި ދެން އަޅުގަނޑު އައި މަގުން ދެން އޭނަ ވެސް އެ އައީ. ދެން ހަމަ އެއާ އެއްކޮށް ވަރަށް ބޮޑަށް ހިތްވަރަކަށްވޭ އަޅުގަނޑުގެ އަންހެން މި އެ ކޮއްކޮމެންގެ ތެރެއިން ވެސް ހަމަ ހުރިހާ ކުދިންގެ މި އެ ސަޕޯޓް އެއްބާރުލުން އޮތް. ދެން އޭގެ ތެރެއިން ޚާއްޞަކޮށް މި އަޅުގަނޑުގެ މި ދެން ސިޔާސީ އެތި ވިޔަ މިހާރު ތި ވިދާޅުވަނީ ދޮއްތޯ. އެކަމުގެ ތެރެއިން އަޅުގަނޑުގެ މި ނަޒޫ ވެސް އެއީ ހަމަ މި އަޅުގަނޑުގެ މި ކެމްޕޭން ތެރެއަށް ވަރަށް ބޮޑު އަޅުގަނޑަށް މި ވަރަށް ބޮޑު ހިތްވަރަކަށް ވޭ އިނގޭތޯ. މި އެއީ އެއްބަނޑު މީހުންގެ އެ ސަޕޯޓު ލިބެންޏާ އެއީ ޑަބަލް އިނގޭތޯ. އެއީ ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ. އެއްބަނޑު މީހުން ކަމެއް ކުރާއިރު އެކަމަށް މި ރަނގަޅު މަގު ދައްކާއިރު ދޮއްތޯ. އެހެންވީމަ ދެން އެއާއެކު އަޅުގަނޑު މި މަސައްކަތުގަ އުޅުނުއިރު މި އަޅުގަނޑުގެ މި ވެރިޔަކީ ގާސިމް އިބްރާހިމް އިނގޭތޯ. ދެން މި ވަރަށް ރަނގަޅު ގުޅުމެއް އޮތީ. ދެން އަޅުގަނޑު ބަލަން އަބަދުވެސް އަޅުގަނޑުގެ ވެރިޔަކަށް ހުންނަ އެ ބޭފުޅަކު ހިތްހަމަޖެހުން އޮންނަން ވާނެ ދޮއްތޯ އެ ކަމެއް ކުރާއިރު. އެހެންވީމަ އަޅުގަނޑު އުފާކުރަން މިއަދު އިނގޭތޯ. އެއީ އެތައް ފަހަރަކު އޮނަރަބަލް ގާސިމް އިބްރާހިމް ވިދާޅުވި ހިތްހަމަޖެހި ވަޑައިގެން އިނގޭތޯ، ހިތްހަމަޖެހި ވަޑައިގެން އެކި ތަންތަނުގަ ވިދާޅުވި އެކި ފަހަރު މަތިން ތިމަންނަ ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތާ. ދެން އެއާއެއްކޮށް ދެން މިއައީ މި ސިޔާސީ މި ކަންތައްތަކުގެ ތެރެއަށް މި އަޅުގަނޑު މި ޖުމްހޫރީ ޕާޓީގަ ހުރެގެން ދެން އެނގިވަޑައިގަންނަވާނެ ރަނިން މޭޓަކަށް މި ޕްރައިމަރީއެއް އޮތީ އަދި އެ ކަންތައް ޖުލައި 13 ދޮއްތޯ، 2018 ވަނަ އަހަރުގެ 13 ވަނަ ދުވަހު އެ ކަންތައްތައް ދިޔައިރު އެވަގުތު ކަންތައްތައް އެ ދުވަހުގެ ކަންތައްތައް ހިނގާދިޔަ ގޮތާ މި ހުރިހާ ކަމެއް. ދެން ކޮންމެއަކަސް މި އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ދެން މިއޮތީ ހޮވި މި ފުރުސަތު މި ލިބުނީ ދޮއްތޯ އަޅުގަނޑު. ދެން އަޅުގަނޑު ބެލީ އާމިރު މިހާރު މުޅިން އެހެން ސަފްހާއެއް ދޮއްތޯ މިހާރު މި މުޅިން އާ ޗެޕްޓަރަކަށް މި ދިޔައީ. އަޅުގަނޑު ބެލީ އަސްލު މީ ގައުމީ ކަމެކޭ. މީ އަސްލު އަޅުގަނޑުމެންގެ އެ އަމިއްލަ ދޮއްތޯ އެކަހަލަ ކަމެއް ނޫނޭ. މީ ރައްޔިތުންގެ ކަމެކޭ. އެހެންވެ މިކަމުގަ ވާނީ ވަރަށް ރަނގަޅަށް މި ވަރަށް ޒިންމާދާރުކޮށް ވަރަށް މި ރަނގަޅަށޭ ކަންތައް ކުރަން. ދެން އެ ގޮތުން ހުވާ ކުރުމުގެ ކުރިން ވެސް އަޅުގަނޑު ހަމަ އޮނަރަބަލް ގާސިމް އިބްރާހިމާ ބައްދަލުކޮށް އަޅުގަނޑު ދެންނެވިން މި މިހެން މިހެނޭ އަޅުގަނޑު ބޭނުމޭ ވަނީ ހަމަ މިގޮތަށޭ ވަރަށް ރަނގަޅަށް މަސައްކަތްތައް ކުރަން ބޭނުމޭ އަދި ރައީސް ޖުމްހޫރިއްޔާ ވަފާތެރިކަމާ ތެދުވެރިކަމާ ވީހާވެސް ގިނަ މަސައްކަތެއް ކުރަން. ދެން ވިދާޅުވި ފައިސަލް ހަމަ ވަރަށް ރަނގަޅަށޭ ކުރަން ޖެހޭނީ. ފައިސަލް ޖެހޭނީ ރައީސަށް ޖެހޭނެ ތެދުވެރިވާން، ވަފާތެރިވާން ޖެހޭނެ، ފައިސަލް ޖެހޭނެ މަސައްކަތުގަ އެ ހަމަ ކުރިއަށް ގެންދާށޭ. އިނގޭތޯ؟ ދެން އެހެންވީމަ ވީގޮތަކީ އަޅުގަނޑު ދެން މި އެހެންވީމަކަސް ވެދާނެ އެހާ ބޮޑަކަށް އަޅުގަނޑު އެކޭ މި ޕާޓީ ކަންތައްތަކުގަ ބައިވެރިވެސް ނުކުރައްވާ ކޮންމެހެން ސިޔާސީ ކަންތައްތަކުގަ މި ނުކުރައްވާ. އެހާ ބޮޑަކަށް އެއްވެސް ނޯވޭ. އަޅުގަނޑު މި މުޅިން މިއޮތީ މިކަހަލަ މަސައްކަތްތަކުގަ އުޅެން. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ 5 އަހަރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ނާއިބެއްގެ ގޮތުގަ ހުންނަ މީހެއް ކަމަށް ވަންޏާ މި ކިޔަނީ ވެސް އެހެން ދޮއްތޯ؟ މި ނާއިބު ރައީސް ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. އެހެން ކަމަށް ވަންޏާ އެއްޗެއް ދޮއްތޯ އެ ބުނެވެނީ. އެއީ ރައީސް އާ އެއްކޮށް މަސައްކަތް ކުރެވެން ޖެހޭނެ ތެދުވެރިކަމާ އެއްކޮށް ގައުމަށް ރައްޔިތުންނަށް މި ފައިދާ ހުރި ގޮތަށޭ ކަންތައްތައް ކުރަން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑު މި ގެންދަނީ އެގޮތަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުގެ މި 5 އަހަރުގަ އަޅުގަނޑު ވިސްނަން ޖެހޭނީ ހަވާލު ކުރެވިފައި ޒިންމާ އެންމެ ރަނގަޅަށް މި އެންމެ ރަނގަޅަށް އަޅުގަނޑަށް ވީ އެންމެ ރަނގަޅަކަށް. ދެން އަޅުގަނޑުގެ މި އެއްބަނޑު މީހުނާ ރަހުމަތްތެރިންނާ ރައްޓެހިންގެ އަދި ހެޔޮއެދޭ މީހުންވެސް އުޅޭނެތާ ދޮއްތޯ. ދެން އުމުރުން 50 އަހަރު ވާއިރު ކޮންމެސް ވަރަކަށް ގައުމުގަ އެ ފަރާތްތަކުގެ އަޑު އަޅުގަނޑު ވަރަށް ބޮޑަށް އަހަން. ވަރަށް ގިނަ މީހުން އަރިއަހައިގެން އެންމެ ރަނގަޅަށް ކުރެވޭތޯ އަބަދު މަސައްކަތް ކުރަނީ. ދެން އަޅުގަނޑަށް މި ހުރިހާ ފަރާތްތަކުން ވެސް އަޅުގަނޑު ކައިރި ވިދާޅުވަނީ ރަނގަޅަށް ކުރައްޗޭ ރައީސާ އެއްކޮށް މި ރަނގަޅަށް މަސައްކަތް ކުރެވޭތޯ. އެހެންވެ އަޅުގަނޑު ބަލަނީ ހަމަ އެގޮތަށް ގެންދެވޭތޯ އަޅުގަނޑު ބަލަނީ ދެން މި ދައުރު މި ނިމިގެން ދާއިރު ވެސް. މި ރައީސް ސޯލިހު ކުރިން ރިޔާސީ އިންތިޚާބުގަ ވާދަ ކުރައްވާނެ ކަމާ ދޭތެރޭ ދެން ޝައްކެއް ނެތް އިނގޭތޯ. ދެން މި އެމްޑީޕީން ޕްރައިމަރީން މި ކާމިޔާބު ކުރައްވަން ޓިކެޓުސް މި ލިބިލައްވާފަ އޮތީ ކެމްޕޭނުސް ފައްޓަވާފި. މި ފައިސަލް ބައެއް ކެމްޕޭންތަކުގަ އަޅުގަނޑުމެންނަށް ފެނޭ. މި ރައީސަށް މި ތާއީދު ކުރައްވަންތޯ ކުރިން ރިޔާސީ އިންތިޚާބުގަ؟ އަޅުގަނޑު އެ ވާހަކަ ދައްކާފަ ނޫންތޯ އޮތީ. އަޅުގަނޑު ވަރަށް ކުރީގަ އަޅުގަނޑު ދެންނެވިން މި ރައީސުލްޖުމްހޫރިއްޔާއަށް ދެވަނަ ދައުރެއް ލިބުމަކީ އެއީ މީ ހަމަ މުހިއްމު ކަމެކޭ. އެއީ ކުރަންޖެހޭ ކަމެއް ގޮތަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަން އަޅުގަނޑު ވަރަށް ކުރީގަ އަޅުގަނޑު އޮންނަ އެގޮތަށް މި ފާޅުކޮށްފަ އަޅުގަނޑު އޮންނާނެ. މިސާލަކަށް އިނގޭތޯ، މި ފައިސަލް ނިސްބަތްވަޑައިގަންނަވަނީ ޖުމްހޫރީ ޕާޓީ. ޖުމްހޫރީ ޕާޓީ ފަރާތުން މި ގާސިމް އިބްރާހިމް ވެސް އެބަ ޓިކެޓް އަރުވާފަ. ފަހަރުގަ ގާސިމް ވެސް ވާދަ ކުރައްވާފަ ނޫނީ ދެ ބޭފުޅުން ތެރެއިން ކޮމަން ކެންޑިޑޭޓެއް ނަގަން ދެ ބޭފުޅުން ތާއީދު ކުރާ ކޮންމެސް ބޭފުޅަކު މި ވަޑައިގެން ވެސް ވާނެ. ދެން އަދި ކަންތައްތައް ބަދަލުވާނެ ގޮތެއް ނޭނގެ ސަރުކާރާ އެއްކޮޅަސް ފަހަރެއްގަސް ވަޑައިގެންފާނެ. މިސާލަކަށް މި ގާސިމް ވާދަ ކުރައްވާ ހާލަތެއްގަ މި ފައިސަލް ނިސްބަތްވަޑައިގަންނަވާ ޕާޓީގެ ލީޑަރު ގާސިމަކީ. އެ ހާލަތެއްގަ މިސާލަކަށް ޖުމްހޫރީ ޕާޓީ ދޫކޮށްލައްވާ ވަޑައިގަންނަވަން ވެސް އެކަން ކުރައްވަފާނެތޯ؟ މިސާލަކަށް. އަޅުގަނޑު އާމިރު މި 2008، 2013ގަ އަޅުގަނޑު ވެސް ހަމަ މި އޭރު ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މަސައްކަތް ކުރީ. ދެން އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތެއް އަޅުގަނޑު ވެސް ކުރީ. އޭރު ހަމަ އޮނަރަބަލް ގާސިމް އިބްރާހިމް ކުރިމަތިލައްވައިގެން އެކަންތައް. ދެން އޭރު ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެއް އަމާޒަކަށް މަސައްކަތް ކުރެވުނީ. ދެން މިއަދު އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބެއްގެ ގޮތުގަ އަޅުގަނޑު ހުރެ އަޅުގަނޑު މާ ކުރިން އަޅުގަނޑު މި ނިންމައިފިން އިނގޭތޯ. އަޅުގަނޑު ނިންމީ އެއީ ކޮންމެހެން މީހަކު އަޅުގަނޑު ކައިރީ ގޮތަށް އެދިގެނެއް ވެސް ނޫން އިނގޭތޯ. އަނެއްހެން ނޭދޭ. އެއްވެސް މީހެއް ދުވަހަކުވެސް ނޭދޭ. މި ގާސިމް އިބްރާހިމް، އޮނަރަބަލް ގާސިމް އިބްރާހިމް މިދިޔަ 5 އަހަރުގަ އަޅުގަނޑާ ހަމަ އެއްވެސް ފަހަރަކު ސިޔާސީ ވާހަކަ ހަމަ އެއްވެސް ވަރަކަށް ނުދައްކަވާ. އަޅުގަނޑާ ބައްދަލުވާ ފަހަރު އަދި ފޯނުން ފަހަރު ވެސް މި އާއިލާ ކަންތައްތަކާ އެއްގޮތަށް ހަމަ ވާހަކަފުޅު ދައްކަވާނީ އިނގޭތޯ. ދުވަހަކުވެސް ސިޔާސީ އެއްވެސް ވާހަކައެއް މި އަޅުގަނޑާ ވަރަށް ފަހުން ވެސް ބައްދަލު. އަޅުގަނޑު ދިޔައިން އަޅުގަނޑުގެ ހަމަ ބައްޕައެއް ފަދަ އިނގޭތޯ. އަޅުގަނޑުގެ ލޯތްބާ އިޙްތިރާމް ހަމަ އަބަދުވެސް މި އޮންނާނެތާ ދޮއްތޯ. 27އަކަށް އަހަރު މި ނުދައްކަވާ އެއްގޮތަކަށް ވެސް. އެންމެ ފަހުން އަޅުގަނޑާ ބައްދަލުވި ފަހަރު ގާތްގަނޑަކަށް މީގެ 2-3 މަސް ކުރިން. އޭރުވެސް އަޅުގަނޑު ކައިރީގަ ހަމަ މި ވިދާޅުވީ ރަނގަޅަށޭ ހަމަ ފައިސަލް ތި ކުރިއަށް ގެންދަނީ. ރައީސުލްޖުމްހޫރިއްޔާއަށް ހަމަ އެއީ ކުރަން ޖެހޭނެ ގޮތޭ ހަމަ. އެއީ ނާއިބް ރައީސެއް ގޮތުގަ ހުންނަ މީހަކު ދެން އެހެން ވައްތަރަކަށް އުޅެން ފެށުމަކީ އެއީ މީހުން ވަރަށް ދެން އެހެން ކަހަލަ ގޮތަކަށޭ މި ގައުމުގަ އަދި ހާއްސަކޮށް ދޮއްތޯ ނާއިބް ރައީސުންނަކީ ދެން ކުޑަކޮށް ދޮއްތޯ އެހެން އުޅޭނެތާ. އެހެންވީމަ އަޅުގަނޑަށް އަސްލު ހަމަ ނަސޭހަތް ދެއްވަނީ އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ ވަރަށް ހެޔޮ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ވިސްނީ އަސްލު ގައުމަށް އެންމެ ރަނގަޅުވާނެ ގޮތަކީ ކޮބައިތޯ. އާމިރު، އަޅުގަނޑަށް ފެނޭ އެންމެ ކައިރިން އަޅުގަނޑު މި ރައީސްގެ އަރިހުގަ ހުންނައިރު ފެނޭ ކުރައްވާ މަސައްކަތްތަކާ އަނެއްކާ ހިތްޕުޅުގެ ސާދާ އިނގޭތޯ. ވަރަށް މީހުނަށް ރައްޔިތުންނަށް ހެޔޮގޮތް ވުމަށް އެދިވަޑައިގަންނަވާ ބޭފުޅެއްކަމާ. ދެން އަޅުގަނޑުގެ ހަޔާތުގަ ހަމަ ގައިމުވެސް ސިޔާސީ ނޫނީ މި ކަހަލަ ވިސްނުންފުޅެއްގެ ބޭފުޅަކަށް އަޅުގަނޑެއް ހަމަ ނުދެކެން. މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަހަލަ ބޭފުޅެއް ހަމަ. ދެން މީކީ އެހެން ބޭފުޅުން އަޅުގަނޑަށް އަނެއްހެން އަޅުގަނޑަށް ރަނގަޅީ، އަޅުގަނޑަށް ރަނގަޅީ އެހެން އަޅުގަނޑާ ދޭތެރޭގަ އެހެން އެއްޗެކޭ ހަމަ ހީ ނުކުރެއްވިޔާ އިނގޭތޯ. އެ ވަރަށް ގިނަ ދުވަހު ވެރިކަން ކުރެއްވި ބޭފުޅުން މި ގައުމުގަ އެބަ ތިބި ދޮއްތޯ. ކިތަންމެ ގިނަ ދުވަހު ކުރިޔަސް އަދި ހަމަ ކުޑަ މުއްދަތެއް ކުރާ ބޭފުޅަކަށް ވެސް ހަމަ ކުރެވިދާނެ ދޮއްތޯ ހަމަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފެނުނީ 5 އަހަރު ތެރޭގަ ދިވެހިރާއްޖެ ޚާއްޞަކޮށް ރަށްތަކަށް. ދެން އާމިރު، އަޅުގަނޑު ވެސް 5 އަހަރުގަ ހަމަ މި ދާއިރާއަށާ އަދި ކުރީގަސް ކަންތައްތަކެއް ކުރިން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޭރުވެސް އިނގޭ ރަށްރަށަށް ބޭނުންވާ ކަންތައްތަކާ ފެނާ ނަރުދަމާ ދޮއްތޯ ކިހާ މުހިއްމު ކަމެއްކަން. ރަށުގަ ތިބެގެން ޑޮކްޓަރީ ނުވަތަ ކައިރިން މި ޚިދުމަތްތައް ލިބުމުގެ މުހިއްމުކަން، ތައުލީމީ ކަންތައްތަކާ ސްކޫލްތަކުގެ ކަންތައްތައް ވަރުގަދަކޮށް މިކަންތައް ކުރުން. އަނެއްކާ އެކަށީގެންވާ މި އަނެއް އެ ވަގުތެއްގަ ގައުމެއްގަ ދިރިއުޅުމުގެ ހާލަތު އޮންނަ މިންވަރަކަށް މީހުންގެ އުޖޫރަޔާ އިނާޔަތްތަކާ މުސާރަތަކާ އެއްޗެހި ދޮއްތޯ އެވެސް އެކަމާ ވެސް ވިސްނާ މީ ކިހާ މުހިއްމު ކަންތައްތަކެއްކަން މި ހުންނަނީ ކުޑަކުދިންނާ ދޮއްތޯ. މި ތައުލީމަށް ޚާއްޞަކޮށް މި ހުޅުވާލެވޭ ދޮރު އެއީ ހާދަ ފުޅާ ދޮރެކޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ފެނުނީ ހަމަ އާދަޔާ ޚިލާފް މި ގައުމެއްގަ ހަޔާތުގަ މި އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މިފަދަ ބޭފުޅެއް މި ލިބުމަކީ އެއީ ބޮޑު ހަމަ ނަސީބެއް އިނގޭތޯ. ނަސީބު ދެން އަތުގަ ހިފީމަ ދޮއްތޯ އަޅުގަނޑުމެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ. އެހެންވީމަ އިތުރު ފުރުސަތު ދީގެން އަދި އެބަ ޖެހޭ ޓެސްޓު ކުރެވުނީ އިނގޭތޯ. ޓެސްޓެޑް އިނގޭތޯ މިހާރު ހަމަ ޓްރަސްޓް މިހާރު އެއީ މި އަމަލުން ދެއްކެވި ދޮއްތޯ. ބަސް މަދު. ބަސް ގިނަވާކަށް ނުޖެހޭ. ކީއްކުރަންތޯ މާ ބަސް ގިނަވެގެން ގޮސް ހުސް މި މާ ރަނގަޅު އެއްޗެއްސެއް ނުކިޔޭނެ. ބަސް ގިނަވެއްޖެ ގޯސް. ބަސް ގިނަވެއްޖެ ހަމަ އާދެ ގޯސްވާނެ. ދެން އަމަލު ދޮއްތޯ އޮންނަނީ ވެސް ބަސް މަދުކޮށްފަ އަމަލު ގިނަ ކުރަން. އެއީ އަޅުގަނޑުމެންނަށް ކުޑައިރު އަބަދުވެސް އޮންނަ ގޮތް. އެހެންވީމަ މިއަދުގެ ރައީސަކީ މިހާރު ވެސް އަޅުގަނޑަށް ހީވަނީ އާމިރުމެންގެ ހިސާބުގެ ދޮއްތޯ. އެހެންތޯ؟ މިހާރު ވެސް. އާދެ، އިއްޔެ ނިންމަވާފަ ހާލިފް ދަތުރު ދަންވަރު އަޅުގަނޑު ރޭގަ ވަޑައިފާނެ. ދެން އަނެއްހެން ނެތީ އިނގޭތޯ މީގަ ތަފާތެއް. މީ ހެވޭ، މީ އަނެއް 150 މީހުންގެ ރަށަކަށް ވިޔަސް. އިނގޭތޯ؟ މީ 10، 12 ހާސް، 15 ހާހުގެ ރަށަކަށް ވިޔަސް ހަމަ އިނގޭ މީ އެވެސް ރައްޔިތުންނޭ އިނގޭތޯ؟ އެވެސް ރައްޔިތުން ކުޑަރަށް ބޮޑުރަށް ރަނގަޅު ވާހަކައެކޭ ދައްކަވަނީ. އަނެއް އެ ކުޑަރަށެއްގަ ތިބި އަޅެ އިންސާނުން ނޫންތޯ؟ ހަމަ ވޯޓު ދެނީ. ވޯޓު ބާއްވާ. ވޯޓު ބާއްވާ. ސިއްހަތު ބޭނުންވާނެ ނޫންތޯ؟ ތައުލީމު ބޭނުންވާނެ ނޫންތޯ؟ އާއިލާއެއް ހުންނާނެ ނޫންތޯ؟ އެހެންވީމަ އެމީހުންނަށް ފެނާ ނަރުދަމާ ބޭނުން ނުވާނެތޯ؟ ކަރަންޓު ބޭނުން ނުވާނެތޯ؟ ސިއްހީ ކަންތައްތަކުގަ ދެން އެކަށީގެންވާ މިންވަރެއް ކޮންމެސް ވަރެއް ނުވާނެތޯ؟ ތައުލީމު ބޭނުން ނުވާނެތޯ؟ ދަތުރުފަތުރު ބޭނުން ނުވާނެތޯ؟ ރަށު ބަންދުވެފަ އެމީހުން ތިބެންވީތޯ މުޅި އުމުރަށް؟ އެހެންވީމަ އެ ވިސްނުމުގަ މި ކުރީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މީ ﷲ އިރާދަކުރެއްވިއްޔާ މުޅިން ތަފާތު. މުޅިން ތަފާތު 5 އަހަރެއް މި ދަނީ. އަދި އެހެނިހެން ކަންތައް. މި އަޅުގަނޑު ހައިރާންވޭ އިނގޭތޯ. މި ހަމަ ގާނޫނުއަސާސީ މި ދެން އެކުލަވާލި މަޖިލީހުގަ ވެސް އިއްތިފާގުން އަޅުގަނޑަށް ކުރެވުނު މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މަޖިލީހުގަ ހަމަ ހިންނަވަރު ދާއިރާގެ މެމްބަރު. މި ކަންކަން ކުރަން ހަވާލުކޮށްފަ ތިބޭ ފަރާތްތަކަށް ޖެހޭނެ އެކަން އޮންނަން ދޮއްތޯ؟ މާބޮޑަށް ދެން ނުވާނެ ދޮއްތޯ ކޮންމެ ދުވަހަކު މިހާރު އަޅުގަނޑު އެކަމަށް އަޅުގަނޑުގެ ކުރީގެ ބޮސް އިނގޭތޯ، އެ ބޭފުޅަކަށް އަޅުގަނޑު އެންމެ އިޙްތިރާމް ކުރާ މި ބޭފުޅާގެ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވައިފިން. އަޅުގަނޑު ހަވާލުވެ ޒިންމާތަކުގަ ކަންތައްތައް ކުރަންވާ ގޮތް ކިޔާދީ، ނޫނޭ މިހެން ހަދާށޭ، މިވަނިހެން ކުރާށޭ، ވިދާޅެއް ނުވޭ ދުވަހަކުވެސް. ދުވަހަކުވެސް ވިދާޅެއް ނުވޭ. ތީ ރަނގަޅަށޭ ތި ދަނީ. އެހެން މިއަދުގެ ރައީސް އަޅުގަނޑު މި ފެންނަނީ އެކި އެކި ދާއިރާތަކުން ކަންތައްތައް ހަވާލުވެފަ ތިއްބެވި ބޭފުޅުން ވެސް ކުރަންވާ ގޮތްތައް ރަނގަޅަށް ކަން ކުރަން. ރަނގަޅު. މި ރަނގަޅު އައިމަ ނިމުނީ. ރަނގަޅަށް ފުރިހަމަ ކަންތައްތައް ކުރާށޭ. އެހެންވީމަ މީ ހަމަ އާދަޔާ ހިލާފަށް އަޅުގަނޑު ދަންނަވާނީ. މި އަޅުގަނޑު ކުރިން ކުރި ސުވާލަކީ ދެން ޖުމްހޫރީ ޕާޓީގެ ދެން ހުންނަވައިގެން ކުރިއަށް ވަޑައި ނުގެންނަވަންޏާމު ޕާޓީ ދޫކޮށްލާފަ ވެސް ވަޑައިގެން ހަމަ ރައީސް ފަހަތު ހުންނަވާނެތޯއޭ. މި ވަރަށް ގިނަ ރައީސުން އިތުބާރު ކުރަން ފަސޭހަ ބައެއް ނޫން ނާއިބު ރައީސުންނަކީ އިނގޭތޯ. ރާއްޖޭ ތާރީހު އޮތީސް އެގޮތަށް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑަށް ފެންނަނީ މި ވަރަށް ގިނަ މަސައްކަތް ފައިސަލް މި ކުރައްވާތަން. ވަރަށް ގިނަ މި ހެޑްލައިންތަކުގަ ފައިސަލްގެ ވާހަކަ ވެސް އާދޭ އިނގޭތޯ. ހަމަ ވަރަށް ގިނަ މި ކަންކަމުގަ އުޅުއްވާތަން ވަރަށް އަމަލީކޮށް. ކިހިނެއްތޯ މި ރައީސާ ވާހަކަ ދެއްކެވޭތޯ އެކަންކަމުގަ؟ ނޫނީ ހަމަ ރައީސް ހަމަ އެހާވަރަށް އިތުބާރު އޮންނަނީތޯ؟ މިސާލަކަށް ޖެހިލުންފުޅު ނުވަނީތޯ؟ މި ރައީސް އަޅުގަނޑު ކައިރީގަ މި ވިދާޅުވެފަ އޮންނަނީ ދެން މި ތިމަންނަ ފުރިހަމަޔަށް މި ދެން އެބަ ރައީސް ދެއްވާފައި މި ރައީސް ވިދާޅުވެފައި ބަސްފުޅެއް. މި ތިމަންނަ ހަމަ ފުރިހަމަ އިތުބާރު. ދެން އަޅުގަނޑުވެސް ކުޑަކޮށް އުނދަގޫވޭ އިނގޭތޯ. މި ކުޑަކޮށް ޖެހެންނުންތޯ. ހާދަ ދޮއްތޯ. މި ހާދަ ގިނައިންނޭ މި ޓީވީންނާ ދޮއްތޯ. ދެން ވިދާޅުވި އެއްގޮތަކަސް އެހެން ނޫން. ބަލަ ގައުމަށް ދޯހޭ އަޅުގަނޑުމެން އެންމެން ޓީމެއް ނޫން ހެއްޔޭ؟ މި ކިހިނެއް އެކަނި ހުރިހާ ކަމެއް އެކަކު ކުރާނީ ވެސް. އެހެންވީމަ ހަމަ ޓީމަކުން ކުރާމަ ފައިސަލްއަށް އަދިވެސް މަދޭ. އިނގޭތޯ. އެހެންވީމަ މަސައްކަތްތައް ހަމަ ކުރިއަށް ގެންދާ. ދެން އަޅުގަނޑުމެން އަސްލު ނުބަލަން އިނގޭތޯ މި ކުދިކަ މިހާރު ބައެއް ފަހަރު މި ޖޯކު ޖަހާނުންތޯ މި ވަރަށް މި މަތީ ޚާއްސަ ސަނަދުވެރި ދޮއްތޯ. ހަމަ ބޭފުޅުން ތިއްބަވާނެތާ ސަނަދުވެރިން. އެ ބޭފުޅުން ޖޯކު ވެސް ޖަހާނުންތޯ އަޅުގަނޑަށް. މިހާރު އިއްޔެ ވެސް ކޮންމެސް އެއް ބޭފުޅަކު ޖޯކު ޖަހާފަ އަޅުގަނޑަށް މި އަނެއް މި ބްރިޖުގެ ދެކޮޅުގަ ހުންނަ ޓްރެފިކް ލައިޓު އަޅުގަނޑަށް އަސްލު ނުދެވުނީ އިނގޭތޯ މި އެ އިފްތިތާހު ކުރަން. ނުދެވުނީ އެ ޕޮލިސްއިން ވަރަށް ބޮޑަށް ބޭނުންފުޅުވި. އަޅުގަނޑަށް މި ނުހުރޭ. އެއީ އަޅުގަނޑުމެން މި ދުވަސްތަކެއް ވެއްޖެ މަސައްކަތް ކުރާތާ. އިނގޭތޯ ބްރިޖުގެ ލައިޓު ބަދަލު ކުރުމުގެ ކަންތައް ޕޮލިހާ އެއްކޮށް އަޅުގަނޑުމެން ޕްލޭނިން މިނިސްޓްރީއާ މި އެއްކޮށް އަޅުގަނޑުމެން މި އެއާޕޯޓާ ހުޅުމާލެ މި އަނެއް އަރބަންކޯ އަޅުގަނޑުމެން މަސައްކަތްތަކެއްގަ އުޅޭތާ ދުވަސްކޮޅެއް ވެއްޖެ. ދެން އެކަން ވެސް މި ކުރެވިއްޖެ. ދެން އެކަހަ ކުދި ކުދި ކަންތައްތައް ކުރިޔަށް މިސާލަކަށް ސްކޫލެއްގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ބޭނުން ކުރަން ލިފްޓެއް ހަރުކޮށްގެން ވެސް އަޅުގަނޑަށް ސަނަދުވެރި ބޭފުޅުން އެބަހުއްޓޭ ޖޯކު ޖަހާ. އިނގޭތޯ މި އަނެއް އައިޖީއެމްއެޗް ކުރިމަތީގެ ކެނޮޕީއެއް އަޅުގަނޑު ހެއްދިން އެ އެމްޑަބްލިއުއެސްސީގެ މި ވާރޭ ވެހޭއިރު މިސާލަކަށް މިކަހަލަ ދުވަސްވަރު މާބަނޑު އަންހެނުންނާ އުމުރުން ދުވަސްވީ ބޭފުޅުންނާ ތުއްތު ކުދިންނާ ވަރަށް ފަސޭހަވާނެ އިނގޭތޯ ބަސް ސްޓޮޕްތަކާ އެއްޗިހި އަޅުގަނޑުމެން ހުންނާނެ އިތުރު ތަންތަން ހަދާފަ. ދެން އެކަހަލަ ކަންތައްތައް ޓްރެފިކް ލައިޓް އަނެއްކާ އެވެސް ދެން އަޅުގަނޑުމެން ކުރި ކަމެކޭ މި މަގު ހުރަސް ކުރަން. އެއްކަ ވާގޮތަކީ އާމިރު މި 999ގަ އަޅުގަނޑު ފުވައްމުލަކު ހުރިހާ ދޯނި ބޮއްކުރާ ފަހަރަށް ލައިފް ޖެކެޓު ދިނިން އިނގޭތޯ. ކަނޑުވާތީވެ މީހުން ހަމަ ބަމްޕަރު ވެސް އަޅުގަނޑު ހެދިން އިނގޭތޯ ފުވައްމުލަކުގެ ވަރަށް ކުރީގަ 15 17 އަހަރު ކުރިން. ދެން ޓްރެފިކް ލައިޓް އަޅުގަނޑުމެން ސަރުކާރުން ރައީސް އަޅުގަނޑުމެން ކައިރި ވިދާޅުވެފައިވޭ މި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްޗޭ. ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރި މަގުމަތީގެ އެކްސިޑެންޓްތަކާ މިކަންތަކަށް. އެހެންވެ އަޅުގަނޑުމެން ހާއްސަ މަސައްކަތްތަކެއް ކުރާ ކޮމިޓީއެއް އޮންނާނެ މިކަމުގަ. އެގޮތުން އެއްކަލަ ހުރަސްކުރާ ޓްރެފިކް ލައިޓުގެ މި އަނެއް ޕެޑެސްޓްރިއަން މި ކްރޮސިން ހުޅުމާލޭގަ މިހާރު ހުންނާނެ. އެވެސް ހުންނާނެ އިނގޭތޯ. ރަނގަޅު ގޮތުގަ ރައްޔިތުން އެ ބޭނުން ކުރާ ކަމަށް ވަންޏާ އެކްސިޑެންޓްތަކުގެ ވަރަށް ބޮޑު ބައެއް ސަލާމަތް ވާނެ އިނގޭތޯ. އޭރުން އެތައް ފުރާނަތަކެއް އެއްވެސް ޖޯކު ޖަހާފަ ހުރޭ. އެކަހަލަ ކަންތައްތައް ކޮށްގެން ވެސް. މި އެންމެ ގިނަ މީހުން ސާފުކޮށްލަން ބޭނުންވާނެ އެއްކަމަކީ، މިހާރު ދެން ރައީސުލްޖުމްހޫރިއްޔާ ނާއިބު ކަމުގަ ތި ހުންނެވި އިނގޭތޯ. ދެން މި ދައުރު މި ނިމެނީ. މި އަހަރުގެ ރިޔާސީ އިންތިހާބު ސެޕްޓެމްބަރު 9ގަ އެބައޮތް. މީގެ ދެ ދުވަސް ފަހުން މި ކެންޑިޑޭޓުންގެ ނަން ހުށަހެޅުން އެބައޮތް. ކިހިނެއްތޯ މި ކުރިއަށް އޮތް ދައުރުގަ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވާދަ ކުރައްވާއިރު، ރަނިން މޭޓެއް ގޮތުގަ ވާދަ ކުރެއްވުމަށް އެއްވެސް ކަހަލަ ހުށަހެޅުމެއް ނޫނީ އެކަހަލަ މަޝްވަރާއެއް އެބައޮތްތޯ ނޫނީ ކިހިނެއްތޯ ފައިސަލްގެ ކުރިމަގު އޮތީ؟ މި އަޅުގަނޑުގެ މި ދެ އަޅުގަނޑު އޮންނާނެ ދަންނަވާފަ ދޮއްތޯ. އަޅުގަނޑު ވަކި ޝަރުތުތަކެއް ކަންތައްތަކަށް ކުރާ މީހެއް ނޫން އިނގޭތޯ. ސީދާ މިވަނި ކަމެއް ކުރީމަ މިވަނި ކަމެއް އިނގޭތޯ. ދިނީމަ އެ ދޭނީ. އަޅުގަނޑު މިކޮޅުން ދޭނީ ފުރަތަމަ. ދެން އެކޮޅުން ލިބޭ އެއްޗެއް ދެން ކޮންމެ އެއްޗެއް ލިބުނަސް ރަނގަޅު ދޮއްތޯ. އެހެން އަގު އެއްކަ ކިޔަން ވަރަށް އުނދަގޫވާނެ އިނގޭތޯ. އެގޮތަށް މި ދެން އަޅުގަނޑަށް މީގެ ވެސް އަޅުގަނޑު ދަންނަވާހެން ދޮއްތޯ ހަމަ މި އިޖްތިމާޢީ މަސައްކަތްތަކުގަ އަޅުގަނޑަށް ވެސް މި އުޅެނީ ހަމަ ހަގީގަތުގަ ވެސް ހަމަ ޝައުގުވެރިކަމަށް ގައުމަށް ރައްޔިތުންނާ ދޭތެރޭގަ ހަމަ އޮތް ލޯތްބާ މި ގައުމަށް ރަނގަޅު ގޮތް ވުމަށް އަޅުގަނޑު ވެސް ހަމަ އެދޭ މިންވަރާ ރަށްރަށުގެ ކުރިއެރުމާ ތައުލީމީ ސިއްހީ އަދި އެނޫން ކަންތައްތައް އިނގޭތޯ. ޓޫރިޒަމް ދާއިރާގަ އަޅުގަނޑު އުޅުނީ. އެހެންވީމަ އޭގެ ނަފާ އަޅުގަނޑުމެންނަށް އެތައް ގުނައެއް އިރާދަކުރެއްވިޔާ ކުރެވޭނެ. އިޤްތިޞާދު އަދި ފުޅާކޮށްލެވޭނެ މާބޮޑަށް ވެސް އަޅުގަނޑުމެން. އެހެންވީމަ ފުރުޞަތުތައް އެބަހުރި، ހުރި ރިސޯސެއް އަދި ޑަބަލް ކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ ކުރެވިދާނެ ކިތަންމެ ކަންތައްތައް ޚާއްޞަކޮށް ޒުވާނުން އަޅުގަނޑުމެން ފަށާފަ ހުރި މަސައްކަތްތައް އިނގޭތޯ. އެބަހުރި އަޅުގަނޑުމެން ވެސް މި ދައުރުގަ ފެއްޓި ކަންތައްތަކުގެ ތެރެއިން އެބަހުއްޓޭ ކޮންޓިނިއު ކުރަންޖެހޭނެ ކަންތައްތައް ވަރަށް ގިނަ އިނގޭތޯ. ކޮންމެ ކަމަކީ ވަކި ހިސާބު ފުލް ސްޓޮޕް ޖަހާލާ ކަންތައްތަކެއް ނޫން ނޫންތޯ. އެކަންތައް އިމްޕްރޫވް ކުރުން އޮވޭ ނޫނީ ކޮންޓިނިއު ކުރުން އޮވޭ. އެހެންވެ އަޅުގަނޑު މި މަގާމު ހުރެގެން ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުކުރެއްވި ކަންތައްތައް ޚާއްޞަކޮށް ސޯޝަލް ސެކްޓާގެ ކަންތައްތަކުގެ ތެރެއިން މީހުން ބިނާކުރުމުގެ ކަންތަކާ ޒުވާނުން މުޖްތަމަޢަށް ނެރެ އެމީހުންނަކީ އެންމެ މުޖްތަމަޢަކަށް ބޭނުންވާ ކަހަލަ ބަޔަކަށް ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކާ އަދި ހޭލުންތެރި ކުރުމުގެ އިތުރުން މި އަދި މި ސްކޫލް ދައުރުން ފެށިގެން ކުދިން މަސައްކަތަށް އަހުލުވެރިވެ މިކަހަލަ ބައިވަރު މަސައްކަތްތައް އެބަހުރި އިނގޭތޯ. މި ޓުއަރިޒަމް ދާއިރާގެ އެކި މި އަނެއް މަގާމްތަކަށް އިތުރަށް މީހުންތައް ތައްޔާރު ކުރުމާ އަދި މި ބައިވަރު ކަންތައްތައް އެބަހުރި. އެހެންވެ އެ ކަންތައް މި ހާފްވޭ ތުރޫ މި ދެން ހުއްޓާލާ ގެއަށް ވަދެ ހުރުމަށްވުރެ ބޮޑަށް އަޅުގަނޑު ވެސް އެއްކަލަ ހަމަ އެދޭ ކަމަކީ އެދެނީ އަޅުގަނޑު ވެސް އެ މަސައްކަތް އަދި ކޮންޓިނިއު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑު. އެހެންވެ އެގޮތުން މި ޝައުގުވެރިކަން ދެއްތޯ. ދެން އަޅުގަނޑަށް ވަރަށް އުނދަގޫ އަޅުގަނޑު މިވަނި ކަމެއް ބޭނުން، އެވަނި ކަމެއް ބޭނުން. ދެން އެހެން ދެން އުޅޭ އެއްޗެއް ނޫން ދެއްތޯ. އެއީކީ ދެން އެހާ ހަޑި ކަންތައްތައް ހުންނަނީ. މިވަނި ކަމެއް ދޭންޖެހޭނެ، މަށަށް ދޭންޖެހޭނެ މިވަނި ކަމެއް. މިވަނި މީހަކަށް ދީގެން ނުވާނެ ނޫނީ އެހެން މީހެއް ބުނެފާނެ. މިސާލަކަށް ވަކި މީހެއް ބުނެފާނެ މިވަނި މީހަކަށް ދޭކަމަށް ވަންޏާ ތިމަންނަމެން ބައިވެރި ނުވާނަމޭ މިސާލަކަށް. ތިމަންނަ އެއީ ދެން ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯ. މާނައަކީ ފުރުސަތު ލިބިވަޑައިގެންފިއްޔާ ހަމަ މި ހަމަ ތިކަން ކުރެވުމުގެ ޝައުގުވެރިކަން ހަމަ އެބަހުރި. އާދެ، އާދެ، އަޅުގަނޑުގެ ހަޔާތުގެ ހަމަ ބޮޑުބައި މި އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އަޅުގަނޑަށް ވެސް މި އުޅެވެނީ ކުޑަ މިންވަރަކަށް ނަމަވެސް މިގޮތުގައި އުޅެވުނީ ގައުމެއް، ދިވެހި ގައުމެއް އަޅުގަނޑުމެންނަށް އޮތީ ދިވެހި ރައްޔިތުންނާ ހަމަ އަޅުގަނޑުމެންނަށް ކުރާ ކޮންމެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުގެ ޝައުގުވެރިކަން އަޅުގަނޑު މި ފާޅުކޮށްފަ އޮންނާނީ. ދެން ކަން ނިންމެވުމަކީ އެ ދެން މުޅިން އެހެން. އަޅުގަނޑުގެ ކަމަކީ އަޅުގަނޑަށް ހަވާލުކުރާ ވާ ކަންތައްތައް ވީހާވެސް ރަނގަޅަކަށް ކުރުން ދެއްތޯ. ދެން އަނެއް އެހެން ފަރާތަކުން ނޫންތޯ ދެއްތޯ ނިންމަވާނީ. މި ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާނެތޯ، ކޮމަން ކެންޑިޑޭޓެއް މި ނެރެވިދާނެތޯ އޮޕޮޒިޝަން؟ އާމިރު، މިހާރު 2018އާ މިއަދާ އަޅުގަނޑުމެންނަށް ކޮމްޕެއާ ނުކުރެވޭނެ ނޫންތޯ. 2018ގަ ނިކަން ބައްލަވާ ގާސިމް އިބްރާހިމް ހިދުމަތްތެރި ބޭފުޅެއް ދެއްތޯ. މުޅި ގައުމަށް އެތައް އަހަރުތަކެއް ވަންދެން ކިހިނެއްތޯ ޖަލަށް ވިޔަފާރި ގާތްގަނޑަކަށް ހަމަ މި ހަލާކުވެ ނިމޭ ހިސާބުގަ ދެއްތޯ އޮތީ ހަމަ އެންމެން ބަންދުކޮށް އަޅުގަނޑުމެންގެ މި އަނެއް އިބްރާހިމް ސިޔާދު ދެއްތޯ ކޮންކަހަލަ ރަނގަޅު ބޭފުޅެއް އެއީ. އަޅުގަނޑަށް އިނގޭ، އަޅުގަނޑު އުރާލައިގެން އުޅެނީ ކުރީގަ. އިބްރާހިމް ކުޑައިރު އަޅުގަނޑު ޖެހޭނެ އުރާ ނޫނީ ކޮނޑަށް ލައިގެން އަޅުގަނޑު އުޅުނީ އިބްރާހިމް ސިޔާދު. ޖަލަށޭ އެފަދަ ރަނގަޅު ކުއްޖެއް އިނގޭތޯ، އަޚްލާގު ރަނގަޅު ކޮންފަދަ ރަނގަޅު ކުއްޖެއް އެއީ ގައުމުގަ މަދުވާނެ އިނގޭތޯ. އެކަމަކު ޖަލަށޭ އިނގޭތޯ، ހެޔޮނުވާނެ ނޫންތޯ. ދެން އޭރު ކަންތައްތައް ކިހިނެއްތޯ އޮތީ؟ ރައީސް މައުމޫން ނިކަން ވިސްނާ، ރައީސް ނަޝީދު ދެއްތޯ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އިމްރާން ދެން ވެސް މި އެފަދަ މީހެއް ހުރި ކަމަށް ވަންޏާ ޖަލުގަ، ދެން ތިބި ޖަލުގަ އަޅުގަނޑު ކިރިޔާ ސަލާމް ވީ އިނގޭތޯ. ކިރިޔާ ކިރިޔާ ސަލާމް. ހަމަ ހަނި ގޮތަކަށް އަޅުގަނޑު ސަލާމްވެ ޖަލަށް ނުގޮސް. މި ދެން މިކަހަލަ އެހެންވީމަ އޭރު އޮތް ރޫހު ތަފާތު. އޭރު ސަވައިވަލްއަށް މަސައްކަތް ކުރާ ގޮތަށް ސަލާމަތަށްޓަކާ މަސައްކަތް ކުރީ ބިރުވެރިކަން ދެއްތޯ އޭރު. ދެން މީ އަޅުގަނޑު މިހެން މި ވާހަކަ ދެއްކީމަ ދެން އަޅުގަނޑު ދެކެ ހިތްހަމަ ނުޖެހޭ ބަޔަކު އަނެއްކާ ތިބެދާނެ. ދެން އެކަމަކު އެ މީހުން ވިސްނާލަން ވާނެ ދެއްތޯ ދޮގެއްތޯ މި ހަދަނީ. އަޅުގަނޑު ދޮގުތޯ މި ހަދަނީ. ދެން މިއަދު ޖަލުގެ މި އެ ކަމެއް ނެތް ނޫސްވެރިންނަށް އާމިރުމެންނަށް މި އެގޮތަކަށް އެ ދުވަހު އޮތް އެކަމެއް އެހެނެއް ނެތް. މި ނުފޫޒުތަކެއް ނެތް. ދެއްތޯ އެ ބިރުވެރިކަމެއް ނެތް. އެހެންވީމަ މިއަދު ކޮންމެހެން މި އަދި އެކަހަލަ ވާހަކަތައް ދެކެވުނު ނަމަވެސް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ. އެއީ މި ކުރީ ފަހަރު ނެތްނޫންތޯ ސުވާލެއް ދެއްތޯ؟ ކޮމަން ކެންޑިޑޭޓެކޭ ހަމަ ނުބުނެވި އޮތީ. ދެއްތޯ ހަމަ އެ ބުނީ އެންމެން އެއްކޮށް. އާދެ. އަދި މިވަނީ ބޭފުޅެކޭ ދެއްތޯ؟ ހަމަ ސީދާ މި އިންނެވީ އެ ބޭފުޅާ. ދެއްތޯ މިހެން މި އިންނެވީ އެ ބޭފުޅާ. އެއަށް ކަންނޭނގެ އެއްވެސް. އެކަމަކު މިއަދު ވާ ގޮތަކީ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ވެރިކަން ކުރައްވަން ބޭނުންވާ މީހުން އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ދެއްތޯ. ދެން އެއީ ހަގީގަތް. އެހެންނޫންތޯ؟ މައްސަލައެއް ވެސް ނޫން. މައްސަލައެއް ނޫން ނޫންތޯ؟ ކީއްވެގެންތޯ ނުކުރަންވީ؟ ހަމަ ވެރިކަން ހަމަ ކުރައްވަންވީ ނޫންތޯ؟ ހަމަ އެއީ ގައުމަށްޓަކާ ވާ ލޯބި ނޫންތޯ؟ އެއީ މި ވެރިކަން ކުރަން ބޭނުމޭ، ވެރިކަން ބޭނުމޭ، ތިމަންނަ އެއީ ލޯބި ނޫންތޯ؟ ގައުމަށް ހިދުމަތެއް ނޫންތޯ ކޮށްދެއްވަން އެ އުޅުއްވަނީ؟ އެކަމަކު ދެން އަނެއްހެން އެ އެންމެ މީހަކަށް ލިބެނީ ދެއްތޯ؟ އެހެންވީމަ ދެން އެ ކޮންމެ ހުރިހާ އެންމެންނަކަށް ނުވާނެ ދެއްތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ ދެން އެހެން. އަޅުގަނޑަށް ހީވަނީ ހަމަ މީގަ ރަނގަޅު ގޮތަކީ ހަމަ ފުންކޮށް ވިސްނާލުން އިނގޭތޯ. ތައުލީމީ ބޭފުޅުންނޭ މި ތިއްބެވީ އިނގޭތޯ. އަނެއްކާ ނުލާހިކު ސަނަދުވެރި ބޭފުޅުން އެބަ ތިއްބެވި އޭގެ ތެރޭގަ ވެސް އިނގޭތޯ. މި ދެން ވިސްނަވާފަ ގައުމަށް ކުރެއްވި ހިދުމަތްތަކާ ވިސްނަވާފަ ގައުމަށް އެންމެ ރަނގަޅު ގޮތަށް ވިސްނުން އަޅުގަނޑަށް ހީވަނީ މާ ރަނގަޅުވާ. ބިރުވެރިކަމެއް ނެތް. ﷲ އިރާދަކުރެއްވިޔާ ކުރިއަށް ވެސް އަމާންކަން، އަމާން އުފާވެރި ރާއްޖެއެއް ނޫންތޯ އަޅުގަނޑުމެން ދެއްތޯ ދެކޭން ބޭނުންވަނީ. އާދެ، އެހެންވީމަ އެ ހާލަތެއް އޮތްކަމަކަށް ނުފެނޭ. އަޅުގަނޑުގެ ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ މި މިހާރުގެ ރައީސް މީ ކޮމަން ކެންޑިޑޭޓަކަށް ހަމަ މި މިއަށްވުރެ އަބަދުވެސް ކުރީގަސް ކޮމަން ކެންޑިޑޭޓް ނޫންތޯ. ދެން މިހާރުވެސް ކޮމަން ކެންޑިޑޭޓަކަށް ރަނގަޅު ނޫންތޯ. ދެން ކޮންމެ ގޮތެއް ވެސް މިހާރު މިއޮތީ އެއްދައުރު ނޫންތޯ ދެން. ނޫންތޯ މި ކުރެވޭނީ ދެން. މިގޮތަށް އެންމެ އެއްބަޔަކުން އެއްބަޔަކުން ކޮށްލީމަ ނޫންތޯ. ދެން އަނެއް ބުރުގަ އަނެއްކާ ހިފާނެ. ހިފާނެ ކޮމަން ކެންޑިޑޭޓަކަށް ހިފާނެ. އެ ފުރުސަތު އޮންނަ މުޅިން އާ ދެ މީހަކު ނޫންތޯ. ދެއްތޯ؟ މި ވަގުތު ވަރަށް ކުޑަވެއްޖެ އިނގޭތޯ. ވަރަށް ކުރުކޮށް ވިދާޅުދެއްވާނެތޯ މި ހަޔާތްޕުޅުގަ މިދިޔަ 50 އަހަރު ތެރޭގަ މި ދޫނުކުރައްވާ ހިފެހެއްޓެވި ކަމެއް؟ އާމިރު، އަޅުގަނޑު މި ދެން ރޭގަސް ދެން އަޅުގަނޑު ބައްޕަ ހަމަ މި އަޅުގަނޑަށް މަންމަ ބައްޕަ ވެސް އަބަދުވެސް އަޅުގަނޑު ކައިރީގަ ވިދާޅުވާނެ މި އަޚްލާޤް އިނގޭތޯ ހަމަ މި އަދަބް އަޚްލާޤް މި މީހުނަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ، ދީނީ ލޯބި ކުރާ މި ކުއްޖެއްގެ ދެއްތޯ. ދެން މަންމަ ބައްޕަ އަބަދުވެސް ކިޔާނެ ބޮޑެއް ނުވާނެ އަދި 50 އަހަރު ވިޔަސް. އެ ދެން އަޅުގަނޑަށް ހަމަ މި ދެން މަސައްކަތެއް ދަސްކުރައްޗޭ ދެތިން މަސައްކަތް. އެއްކަމެއް ނޫނޭ. އެއީ އެއްކަން ދަސްކޮށްގެން ފަހަރެއްގަ، ދެއްތޯ އެހެންވެ ދެތިން މަސައްކަތްތެރިކަން ދެން އަޅުގަނޑު މި ދެންނެވީ ކޮންމެހެން ޑޮކްޓަރަކަށް ވެފަ ޕައިލެޓަކަށް އަނެއްކާ ވާން ޖެހޭނެ އެހެނެއް ނޫން. ދެން މަސައްކަތްތެރިކަން ހުންނަން ވާނެ، މަސައްކަތް ދަސްކުރައްޗޭ. އެހެން މީހުންނަކީ ވެސް މުހިއްމު މީހުން ކަމުގަ އަބަދުވެސް ބަލައިގަންނައްޗޭ. އެހެން ބަލައިގެން އެހެން މީހުންގެ ރައުޔު ދެއްތޯ ކަންކަމުގަ ނިންމުމުގަ ތިމާގެ އަމިއްލަ ވިސްނުމުގެ މައްޗަށް ކަންކަން ނުނިންމައްޗޭ. އެއީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ވެދާނެ. ގިނަ ބައެއްގެ މަޝްވަރާ ނުވަތަ ވިސްނުމާ އެއްކޮށޭ އަބަދުވެސް ކަން ކުރަން އުޅެން ވާނެ. އެ ދޫނުކުރާ ހިފެހެއްޓޭ ކަންކަން ދެއްތޯ. މީހަކު އެކަމެއް ކުރީމާ މި ވަރަށް ބޮޑު އުފަލެއް ފައިސަލެއް ލިބޭނެ ކަމަކީ ކޮބާތޯ؟ ކުރުކުރުކޮށް ދަންނަވަން. އަޅުގަނޑު ދެން މި އުފާވާ ވަރަށް ގިނަ ކަންތައްތައް ހުރޭ އިނގޭތޯ. ހަމަ މި މީހުނަށް މި އަޅުގަނޑު ވެސް ހަމަ މި އަބަދު މީހަކު ކަމެއް ކޮށްދީ ކަމަށް ވަންޏާ ޝުކުރުވެރިވަން އިނގޭތޯ، އެޕްރިޝިއޭޓް ކުރަން. މި އަޅުގަނޑު ހަމަ އުފާވޭ އިނގޭތޯ، ހަމަ އަޅުގަނޑުގެ ރައްޓެހިން ހަމަ އަޅުގަނޑާ ދޭތެރޭގަ އަޅުގަނޑަށް ރަނގަޅަށް ކަމެއް ކުރެވިއްޖިއްޔާމުން އެކަމުގެ ރަނގަޅު ވާހަކަ އަދި ހަމަ އެއާއެކު އަޅުގަނޑަށް މި ގޯސްކޮށް މިސާލަކަށް ކިރިޔާވެސް ގޯސްކޮށް ކަމެއް ކަމަށް ވަންޏާ އެކަމެއްގެ ވާހަކަ އަދި ދެންނެވީމަ، ވިދާޅުވީމަ މި އަޅުގަނޑު އަސްލު އަދި މާ އުފާވޭ އިނގޭތޯ. އަޅުގަނޑަށް އަސްލު ލޯތްބަކީ އެ ނޫންތޯ. ލޯތްބަކީ ގޯހެއް ހެދޭ ވަގުތު މި މަލާމާތް ނުކޮށް ދެއްތޯ. މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ފެނޭ ނޫންތޯ އަބަދުވެސް މަލާމާތް ކުރުން، ހުތުރު ބަސްތަކުން ދެއްތޯ ހަމަ ވަރަށް މި ވިސްނޭ ބޭފުޅުން ދެއްތޯ. އޭގެ ބަދަލުގަ ފައިސަލްއޭ މިގޮތަށޭ. އިނގޭ އަޅުގަނޑު އަދި މާ އުފާވާ ކަމެއް އެއީ. މީހަކު އެކަމެއް ކުރީމަ މި އެންމެ ބޮޑަށް ދެރަފުޅުވާނެ ކޮންކަހަލަ ކަމެއް ކުރިއްޔާތޯ؟ އަޅުގަނޑު ވަރަށް ދެރަވޭ އިނގޭތޯ އެއްކަ މި ހަޑި ހުތުރު ދެއްތޯ މިހެން އެހެން މުހާތަބު ކުރީމަ ދެރަވޭ ހަމަ. މި ހަޑި ހުތުރު ބަސްތައް އިނގޭތޯ ޚާއްޞަކޮށް ދެން މި އެއްބަނޑު ނޫނީ ދަރީން ނޫނީ މައިންބަފައިން އެއްވެސް މީހެއްގަ އިނގޭތޯ ނިސްބަތްކޮށް ދެން އަދި ކިތަންމެ ސިޔާސީ ވިޔަސް އަނެއްހެން މި މުޖްތަމަޢު ތެރޭގަ އެހެން މީހުންގެ އަބުރު، އަޅުގަނޑު ވާހަކައެއް ނޫނޭ. މީހުންގެ އަބުރަށް އޮންނާނެތޯ އިންސާނެއް ވެއްޖިޔާމުން އިއްޒަތަކީ އެއީ އިއްޒަތް އެންމެނަށް ދެއްތޯ އިންސާނާޔަށް ދެއްތޯ މާތްރަސްކަލާނގެ ދެއްވި ދެއްތޯ އިއްޒަތްތެރި ކުރެއްވި. އެހެންވީމަ އެ ކޯފާވާނެ މީހަކު ކީއްކުރިއްޔާތޯ؟ އަޅުގަނޑު ދެން އަނެއްހެން ރުޅިއައިސްގެން ވަކި ކޮން ކަމެއްތޯ ދެއްތޯ ދެން މީ އަނެއްހެން. އެހެންވީމަ ދެން އަޅުގަނޑު އެގޮތަށް ވިސްނަނީ. ދެން އަނެއްކާ އަމުދުން މިހާރު ދެން 50 އަހަރުވީ ދެއްތޯ. ދެން އަޅުގަނޑު ދެން ކޮންމެ ދުވަހަކުވެސް ވިސްނަން ދެން ކުރިއަށް އޮތް ދުވަސް މިއަށްވުރެ ރަނގަޅަށް ކަންތައްތައް ކުރެވޭނީ ކިހިނެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ރުޅި ނައިސް ހުރެވޭތޯ ބަލަން އިނގޭތޯ. މިހާރު ދެން ތަންކޮޅެއް ޕޭޝަންސް ދެއްތޯ. އެއީ ދެން ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ. އެހެންވީމަ ދެން ކޮފީ ބަލަންތޯ؟ ކޮފީ އަޅުގަނޑުގެ ހިތްހަމަޖެހުން އަނެއްހެން ގޮތަށް ދެން އަޅުގަނޑު ސިނގިރޭޓު ބޮއެ އެހެން ކަހަލަ ކަންތަކެއް ނުކުރަން ދުވަހަކުވެސް. ޓީ. ކަޅުސައި؟ ކަޅުސައި ވެސް ބޯނަން ކާ ގަޑީގަ. ކާން އުޅޭ ގަޑީގަ ދެން އަނެއްހެން ކޮފީއެއް ބޯލަން ދެން ވެސް ވަކި މިހާރު ވާގޮތަކީ ބޭނުންހާ އެއްޗެއް ނޯވޭ ކެވޭކަށް. އަހަރު މި އުމުރަށް ދެން އައިމަ އަނެއްކާ މިހާރު ޖެހެނީ ފާޑު ފާޑު އެއްޗިތައް ހުންނަނީ ހަދާފަ. ދެން އަޅުގަނޑުގެ ރައްޓެހިން ތިބޭނެ ވަރަށް ގިނަ ޑޮކްޓަރުން. އިނގޭތޯ؟ އެހެންވީމަ އެމީހުންގެ ކިބައިން ވެސް އޮންނާނީ ނޫނީ ސަލާމަތެއް ނުވާނުތޯ ފާޑު ފާޑު އެއްޗި ކަންޏާ އެމީހުން އަބަދުވެސް ހުއްޓުވާނެތާ ދެއްތޯ. މި ނިންމާލުމުގެ ގޮތުން އިނގޭތޯ އަދި ހަމަ މި ޝުކުރުގެ އެއްޗެއް ވިދާޅުވަން ވެއްޖެ ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި އަޅުގަނޑުގެ މި އާއިލާ މަންމަ ބައްޕަ އަޅުގަނޑުގެ އަންހެނުން އިނގޭތޯ އަޅުގަނޑުގެ ތިމާގެ އެއްބަނޑު ވެފަ ހަމަ ހުރިހާ އެންމެންނާ ގާތް އެކުވެރިން އަދި ހަމަ ޖުމްލަކޮށް މުޅި ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ބޭނުން ހަމަ ޝުކުރު މި ދަންނަވާލަން. އެއީ އަޅުގަނޑަށް މި ވަރަށް ރަނގަޅު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ވަރަށް ގިނަ ބައެއް އަޅުގަނޑަށް އެ ލޯބި އަޅުގަނޑަށް ލިބޭ އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ މިސްކިތަށް ނޫނީ ސަހަރާ ނޫނީ މަގުމަތިން މި ޕާކުތަކުން ދާއިރުވެސް އަޅުގަނޑު ހަމަ މި އަދި އަނެއްހެން އެހެން އެއްޗެއް ގޮވާ ދެއްތޯ އެހެނެއް ނޫން. ހަމަ ވަރަށް ރަނގަޅު ރައްޓެހިން ސަލާންކޮށްލާ ވާހަކަ ދައްކާ ކިހިނެއްތޯ އެހެންވެ. އަޅުގަނޑު ހަމަ ބޭނުންވަނީ މިއަދު ހަމަ ރައްޔިތުންނަށް ދަންނަވާން. ދެން 5 އަހަރު ދެން އާމިރު ތި ވިދާޅުވި މިހާރު ދައުރު ވެސް ދެއްތޯ މި ދައުރު ނިމެނީއޭ. ދެން އެހެންވީމަ ދައުރުގެ މި ހިނގާދިޔަ ދުވަސްތަކާ އަދި ކުރީގަސް އަޅުގަނޑު ކުރި ކޮންމެ ކަމަކާ އަދި ޚާއްޞަކޮށް މި 5 އަހަރުގަ ހަމަ އެ އަޅުގަނޑަށް އެހީތެރިވެދެއްވި ސަރުކާރުގެ ތެރޭގަ ތިއްބެވި ބޭފުޅުންނާ އަދި ސަރުކާރުން ޚާއްޞަކޮށް ވަޒީރުންގެ ތެރެއިން، ވަޒީރުންނާ ކުންފުނިތަކުގެ އިސް ވެރިންނާ އިނގޭތޯ އަދި ސަރުކާރުގެ އެހެނިހެން މަގާމްތަކާ ޕްރައިވެޓް ސެކްޓާގަ ކުންފުނިތަކުގެ ވެރިން އިނގޭތޯ ވަކި ކުންފުންޏެއް ނޫން، ކުންފުނިތަކުގެ ވަރަށް ގާތް އެއްކޮށް މަސައްކަތް ކުރެވިއްޖެ. ސްކޫލްތަކުގެ ޕްރިންސިޕަލުންނާ އިނގޭތޯ، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، ޑޮކްޓަރުން ޚާއްޞަކޮށް އެބޭފުޅުންގެ ފަރާތުން ވަރަށް އެހީތެރިކަން އިނގޭތޯ، އެބޭފުޅުން ވަރަށް މަތިވެރި ޚިދުމަތެއް ކުރައްވަނީ. އެހެންވެ މި ހުރިހާ ފަރާތްތަކަށް އަދި ވަކިން ޚާއްޞަކޮށް މި ކޮވިޑު ތެރޭގަ އަޅުގަނޑުމެން މި އުޅުނު ދުވަސްތަކުގަ އިނގޭތޯ އެ ކުރެވުނު މަސައްކަތުގަ އެހީތެރިވެ ދެއްވި ފަރާތްތަކާ އެކުގަ މަސައްކަތް ކުރި އެންމެނަށް އަޅުގަނޑު ހަމަ ޚާއްޞަކޮށް ރައީސް އިނގޭތޯ އަޅުގަނޑު ހަމަ ބޭނުންވޭ މި ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑަށް މިއަދާ ހަމަޔަށް އަޅުގަނޑަށް އެއްވެސް މައްސަލައެއް ނުޖެހި، ވަރަށް ހިތްހެޔޮކަމާއެކު އަޅުގަނޑުގެ މައްޗަށް އަދި އިތުބާރު ކުރައްވާ ވަރަށް ރަނގަޅު ބަސްފުޅެއްވެސް މި ވިދާޅުވެފަ އެބައޮތް މީގަވެސް އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑު ވަރަށް ހައިރާންވެސް ވެއްޖެ އިނގޭތޯ ރައީސް މިގޮތަށް ސްޓޭޓްމަންޓެއް އަޅުގަނޑާ ބެހޭގޮތުން ދޮއްތޯ. ދެން ކާކުތޯ ކޮން ރައީސެއްތޯ މިކަހަލަ ބަސްކޮޅެއް ނުދެއްވާނެ. ނާއިބު ރައީސަކަށް ނުދެއްވާނެ ނޫންތޯ؟ ދެއްވާނެ ފުރުސަތެއް ނެތޭ އިނގޭތޯ. ގިނަ ނާއިބު ރައީސުން ކަންތައް ހުރީކީ އެކަހަލަ ގޮތަކަށް ނޫން ދެއްތޯ. އެހެންވީމަ ޖުމްލަކޮށް ހަމަ އަދި ރާއްޖޭގެ މީޑިއާ އިނގޭތޯ، ނޫސްވެރިން ވެސް ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފައިސަލް އަޅުގަނޑު ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ އިނގޭތޯ. އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާނީ އިރާދަކުރެއްވިއްޔާ މާދަމާވެސް ފަށާއިރުގަ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމަށް މި ދެން ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝޯ ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.